বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। হাঁছে তাইলে জানিতে ফাইত্যা হষ্ট হত গুণ। জিন্দা মানুষর শরীলত লাগাই দের আগুন। হাঁছে তাইলে জানিতে ফাইত্যা হষ্ট হত গুণ। জিন্দা মানুষর শরীলত লাগাই দের আগুন। মজলুম জাতির এই দুর্গতি মুসলমানে টের ন ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। চোগর ফানি সাগর অই যার, রক্তর নালা। চোগর ফানি সাগর অই যার, রক্তর নালা। মুসলমানে ন বুঝের মুসলমানর জ্বালা। চোগর ফানি সাগর অইয়ে, রক্তর নালা। মুসলমানে ন বুঝের মুসলমানর জ্বালা। ঘরবাড়ি ছারি অসহায়, ঘরবাড়ি ছারি অসহায়, তাকনর জাইগা ন ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। 5 বছরর শিশু হাঁদের, মা বাপ হডে হ। 5 বছরর শিশু হাঁদের, মা বাপ হডে হ। এই সান্ত্বনা তারে এহন হনে দিব হ। ধর্ষিত অর হাজার মা বইন, ধর্ষিত অর হাজার মা বইন, আরো চলের অত্যাচার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। হডে এহন জাতিসংঘ, হডে মানবাধিকার। শান্তি পুরস্কার ফাইল অং সান সু চি। নীরব ভূমিকার বোবা শয়তান বিয়াগ্গিন বুঝি। শান্তি পুরস্কার ফাইল অং সান সু চি। নীরব ভূমিকার বোবা শয়তান বিয়াগ্গিন বুঝি। নাফ নদীত লাথি মারি ফেল, নাফ নদীত লাথি মারি ফেল, কিয়র শান্তি পুরস্কার? ডাস্টবিনত লাথি মারি ফেল, নোবেল শান্তি পুরস্কার। বর্মার মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। বর্মাত মানুষ মরি যার, দিনে রাইতে হষ্ট ফার। হডে এহন জাতিসংঘ, হডে মানবাধিকার, হডে এহন জাতিসংঘ, হডে মানবাধিকার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় দর্শক, অনরা যে যেডে বইয়েরে আঁরার সি প্লাস টিভির এই আজকের এই প্রোগ্রামমান চাইতে লাইগ্গুন, অনরা বেয়াগ্গুনরে প্রথমেই অনরারে সালাম, নমস্কার এবং মোবারকবাদ জানাই। তো বিষয়গান অইলদে, আঁরা অনরা বেয়াগ্গুনে জানি যে বাংলাদেশর মধ্যে এখন সবচাইতে বড় ইস্যু, বড় এক্কান আলোচিত বিষয়, ইয়ান অইলদে রোহিঙ্গা ইস্যু। এই রোহিঙ্গা ইস্যু লইয়েরে আঁরা বেশ কিছু নিউজ ইতিমধ্যে গইজ্যি। অনরা বেয়াগ্গুনে জানন, বাংলাদেশর মধ্যে এখন প্লাস মাইনাস 10 লাখসর উরে রোহিঙ্গা অক্কল বাংলাদেশত অবস্থান লইয়ে। বেশিরভাগ ক্ষেত্রে কক্সবাজার অইতে টেকনাফ পর্যন্ত হউগ্গো শরণার্থী ক্যাম্প ছাড়া এনো ব্যক্তিগতভাবে বিভিন্ন জাগার মধ্যে ছোড ছোড ঘর বাঁধিয়েরে তারা অবস্থান লইয়ে এবং অবস্থান লইয়ে। যদিও ইয়েন অ্যালার্মিং যে ইতারা এই 10 লক্ষ মানুষ সহ্য গরিবার মতো আঁরাত্তে বাংলাদেশর মধ্যে এত ক্ষমতা আছে কিনা, আঁরাত্তে এতটুকু অর্থনৈতিক অ্যাবিলিটি আছে কিনা, এই জিনিসগান আসলে আঁরা বেয়াগ্গুনে অ্যালার্মিং হিসেবে আঁরা লই। তারপরও এখন এত কিছুর মধ্যেও যে আঁরার সরকার মানবিকতার দৃষ্টিকোণ লইয়েরে প্রধানমন্ত্রী শেখ হাসিনা হঠাৎ গরিয়েরে উনি যে সিদ্ধান্তআন দিল যে এই সমস্ত মানুষ অক্কলর আসলে মানবিকতা বলতে যে জিনিসগানরে বুঝায়, ইয়ান আসলে হডে ফা যাইবো? ইতারা দেশর মধ্যে, যে দেশর মধ্যে শত শত বছর ধরিয়েরে তারা জীবন যাপন গইজ্যে, এই দেশর মধ্যে তারার নাগরিকত্ব নাই, এই দেশর মধ্যে তারা নির্যাতিত, নিগৃহীত, ফরালেহা গরিত ন ফারে। তো ইতারার দেশর মধ্যে এন হনো আঁরার বঙ্গবন্ধুর মতো এন হনো নেতা গর্জি ন উডে, গরি ন উডে যে এডে ইতারার অধিকার আদায়র লাই ইউনাইটেড গরিত ফারিবো। সবচেয়ে বড় হতা, এই মানুষুন গরিব এবং অশিক্ষিত। তারা শিক্ষার পরিবেশ ন ফার, শিক্ষা কিছু গরিত ন ফারের, যে কারণে ইতারা বছরর ফর বছর ধরিয়েরে নিগৃহীত রই গিয়ে। তো আঁরা চেষ্টা গইজ্যি এই গত 24 তারিখর ফরত্তুন এই পর্যন্ত প্রায় 3 লাখর উরে এই রোহিঙ্গা অক্কল আঁরার চট্টগ্রামত ঢুইক্কে, বিশেষ গরি উখিয়া এবং টেকনাফর সীমান্তর মধ্য দিয়েরে। তো এই যে মানুষ ঢুইক্কে, ঢুকানোর মধ্যেই বেশ কিছু ব্যতিক্রম, মানে বেশ কিছু ব্যতিক্রমধর্মী বিষয় আঁরা চুগুত ফইজ্যি, চুগুত ফরের, যেইন আলোচনা সমালোচনার জন্ম দেয়। তো এইরকম বেশ কিছু বিষয় লইয়েরে আঁরা চিন্তা গইজ্যি যে C plus TV মনে গইজ্যি যে গতানুগতিক বেশ কিছু নিউজ ন গরিয়েরে আঁরা এই ধরনর কিছু নিউজ গরি, যেই সচিত্র প্রতিবেদন আকারে আঁরা দেখাইত ফারি। অনরা যেন প্রথমেই আঁরা উগ্গো চাটগাঁইয়া ভাষায় উগ্গো গান দিই, যিবা দিয়েরে আঁরা এই রোহিঙ্গা অক্কলর কি অবস্থা, ইয়ান লইয়েরে জাতিসংঘ কি গরের, অং সান সুচি নামক একজন নোবেল প্রাইজ বিজয়ী, উনি শান্তিতে নোবেল পুরস্কার পাইয়েরে কিভাবে অশান্তি সৃষ্টি গইজ্যে, আজি বিশ্ব বিবেকর হাছে ইয়ান প্রশ্ন দাঁড়াইয়ে। তো আঁরার দেশর প্রধানমন্ত্রী যেন ইতারারে ওয়েলকাম জানাইয়েরে মানবতার ডাকে ডাক দিয়ে, তো সে ঠিক একইভাবে আঁরাত্তু বেশ কিছু বিষয় লইয়েরে আঁরা এই আঁরা সি প্লাসর পক্ষত্তুন, আঁরার ওই চট্টগ্রামর হেড অফিসত্তুন এই আঁরার নিউজ ডিরেক্টর হিমাদ্রি রাহা, তারপরে আঁরার হাটহাজারীর প্রতিনিধি আলমগীর হোসাইন এবং বাবলু চৌধুরীরে লইয়েরে আঁরার উগ্গো টিম গত 2 দিন উখিয়া টেকনাফর বিভিন্ন সীমান্তবর্তী এরিয়ার মধ্যে ইতারা চষি বেড়াইয়ে, বিভিন্ন জাগাত গেইয়ে, দেইক্কে সরজমিনে যে হতাগিন মানুষরে হঅন দরকার, যে বিষয়গিন অনরার সামনে তুলি ধরন দরকার, ইনে আসলে তুলি ধরিবার চেষ্টা গইজ্যি। তো আঁরা আজিয়ে প্রথমে আঁরার হিমাদ্রি রাহা, হিমাদ্রি রাহা আঁরার লয় আছে। হিমাদ্রিত্তে আঁরা জানতাম চাইয়ুম, হিমাদ্রি, আসলে এই যে এক্কান এই এরিয়াত গেইয়ো, এই উখিয়াত্তে টেকনাফ পর্যন্ত, বান্দরবানর। এই যে এই এলাকা ইনর মধ্যে তুঁই যেভাবে দেইক্কো, ঠিক কি রকম মিজারেবল, আঁরা ফুনিদ্দে বেশ কিছু মিজারেবল ঘটনা আসলে জন্ম দিয়ে এডে। তো এই বৈরী আবহাওয়ার মধ্যে তুঁই কি কি দেইলে এক্কানা আঁরার দর্শক অক্কলরে হইবে? আসলে বিষয়গান যিয়ান অইল, আঁরা ফুরো ঠিক সকাল 6টা বাজে ফৌছাই। এর আগেত্তুনই কিন্তু অনারা জানন 24 আগস্টত্তুন যেত্তে রোহিঙ্গা অক্কল আঁরার দেশর মধ্যে আইয়ের, আঁরা ফেসবুকর পর্দায়, টিভির পর্দায় বহুত কিছু, বহুত ধরনর চিত্র দেখি, সচিত্র দেখি, ফেসবুকর মধ্যে নানা ধরনর সামাজিক সোশ্যাল সাইটত বাদানুবাদ অইয়ে বহুত ধরনর। কিন্তু আঁরা যেত্তে সচিত্র অবস্থাত এডে গেলাম, দেখলাম তো খুব মানে বাজে অবস্থা, মানে মানবিকতার যে বিপর্যয়ের এক্কান সচিত্র প্রতিবেদন ইয়ান আঁরা এডে যে দেখি। আঁরা যেত্তে গেই, আঁরার সঙ্গে আঁরা ওই হাটহাজারী আঁরার উপজেলার প্রতিনিধি আলমগীর হোসেন তারা এতুন ত্রাণ লই যেত্তে গিয়ে এডে, মানে ত্রাণর গাড়ি পৌঁছানোর পর, মানে অনর বাতছলি দে যেন হাওয়া অই যাগই ঠিক এরিম্মা, মানে ত্রাণর গাড়িয়ান ভাঙি ফেলাইবার চেষ্টা গরের তারা। মানে কেন এই জিনিসগিন লইবো? এডের মধ্যে বেশিরভাগ বলতে নারী এবং শিশু, বুড়া মানুষ। এবং এই বিষয়গান যেত্তে আঁরা দেখি আসলে সত্যি কথা, আঁরা যারা এই জেনারেশন যিবা 1971, that is liberation period ন দেহে, মুক্তিযুদ্ধ ন দেহে, এত্তরুগ্গার মানে টেস্ট, এত্তরুগ্গার ভাব, এত্তরুগ্গার যে অবয়ব, ইবা অনর উখিয়া যেত্তে টেকনাফ সীমান্ত, মানে টেকনাফদি ঢুকিবান, কক্সবাজার রিং রোডত্তুন উখিয়া যেত্তে ঢুকিবান, এত্তে দেইবান ঢাকে ঢাকে রাস্তায় হাঁসে হাঁসে বই, কেউ মাথাত ছাতি লই বই, কেউ এনে বই, কেউ মাথার উদ্দি কিছু নাই, কেউ এডে তারা হডে স্যানিটেশন, হডে হানা দানা, মানে অবর্ণনীয় দুর্ভোগ এক কথায় যারে হয়, ইয়ান আঁরা এডে যাই দেখি। আঁরা ফইল্লা গেলাম কাস্টম হাউসত, হয়তো অনরারে সি প্লাস টিভিত দেহাইবার লাই কাট কাট গরি এরে বেক্কিন দেই, অনে চাইলে ইন দেহাইত ফারন দর্শক অলরে। ইন আশা করি বুঝিত ফারিবো, মানে in a word এডে কি মিজারেবল অবস্থা। ইতারার যিয়ান আঁই সবচেয়ে বেশি দেখি, ইতারার মানে ইক্কাত্তুন আইয়ানর এখন যে ইতারার জাতিগত সমস্যা যিয়ান অইয়ে, আসলে বেসিক্যালি বিষয়গানরে আঁই হইম দে ধর্মীয় দৃষ্টিকোণ ন দিয়েরে জাতিগত সমস্যা হিসেবে ইয়ানরে চঅন উচিত। এবং ইয়ানরে বিশ্বব্যাপী যে ইয়ানরে মানুষ হিসেবে। মানুষ হিসেবে, রাইট, মানবিক দৃষ্টিকোণ মানুষ হিসেবে। এই পৃথিবীত হনকিয়ার ব্যক্তিগত সম্পত্তি ন। রাইট, অনে যিয়ান হইন একদম ঠিক কথা, ব্যক্তিগত সম্পত্তি ন এবং মানুষ হিসেবে ইতারারে চঅন উচিত। অনে যিয়ান হইন ইয়ান হিসেবে, যে মানবিক দৃষ্টিকোণত্তুন আঁরা সরকার আগে আইস্যি, বহুত দেশ এরিম্মা হর, ওরিম্মা হর, আঁরা এডে যাইরে তারার লয় হতা পর্যন্ত হইয়ে, তারা হদ্দে ঠিক আছে, এতারা এতারা এরিম্মা গইজ্জে, কিন্তু আঁরারে তো বাংলাদেশ সরকারে শেষ মাত্র আশ্রয় দিয়ে। সো, ইয়ান এক্কান বিশাল দিক আঁরার লাই। আঁরাত্তুন, আঁরার বাংলাদেশ, আঁরার দেশ হিসেবে কিন্তু আঁরা সত্যি গরিব। আঁরা কিন্তু অনারা জানো যে দুয়া ডাইল ভাত হাইতে হাইলে খুশি। এই জাগাত যে তারারে আঁরা আশ্রয় দিই, ইয়ান কিন্তু এক্কান বিশাল ব্যাপার। তো অনে চাইলে সচিত্র প্রতিবেদন চাইত ফারন চাইলে অনে। তোঁয়ারা যেইন গইজ্জো, তোঁয়ারা যেইন দেইক্কো রোহিঙ্গা অক্কলর শরণার্থী ক্যাম্পত যেভাবে আশ্রয় লইয়ে, মানুষ অক্কল বিভিন্ন জাগাত আশ্রয় লইয়ে, তো ইতারা এডে মেডিকেল ক্যাম্প ট্যাম্প কি রকম আছিল, ইন কি আঁরার সি প্লাসর দর্শকর লাই কোনো কিছু গরি এই বেক্কিন চাইত ফারিবন, তবে শুরুর দিকে মনে হয় এই আঁরা যেত্তে ঠিক ভোর 6টা বাজে গেই, 6টা বাজে নামিয়ে যে দৃশ্যগিন দেখি, ইন অনারা চাইত ফারন চাইলে। চলুন, প্রিয় দর্শক, আঁরা একটু চাই আই। দর্শক, আঁই অন থিয়াই রইয়ি দে উখিয়ার কাস্টম হাউস এলাকাত। এই এলাকা ইয়ানর মধ্যে দেখতে লাগুন অনারার পিছদি কি পরিমাণ ওই পারত্তুন রোহিঙ্গা এই টালা গিয়ে গই, প্রচুর মানুষ, অসহায় রোহিঙ্গা। অনারা দেখতে লাগুন পিছদি দুই গাড়ি ত্রাণ আইস্যে, এই ত্রাণ লইবার লাই তারা অনেকটা হুড়মুড়ি হাই ফরগি। আসলে আঁরা যারা এই জেনারেশন 1971 সালর মধ্যে অনর টিভির মধ্যে ভিডিও দেইক্কিলাম দে দলে দলে মানুষ ইক্কা যার উইক্কা যার, মানে সহায় সম্বলহীন অই ফইজ্জে, এই রোহিঙ্গা অলর অবস্থা অই কিন্তু বর্তমানে এরিম্মা। অনারা চঅন কি পরিমাণ মানুষ, বিশেষ করি নারী, শিশু, বৃদ্ধ সংখ্যায় খুব বেশি এবং ইতারা যিয়ান হর এডে ইতারার প্রতি খুবই অত্যাচার গরা অইয়ে এবং কিল্লা অত্যাচার গরা অইয়ে ইতারা হদ্দে, ইতারার সমস্যা করলে জাতিগত রোহিঙ্গা হিসেবে মায়ানমার সরকার হনোভাবে ইতারারে মানি ন লর, যার কারণে এই অবস্থা। দর্শক, চলেন আরো কয়েকজনর লয় হতা হই চাই। তোর নাম কি ওবা? আঁর নাম আব্দুল আলী। বাড়ি হডে? আমার বাড়ি বর্মার। বর্মা হডে? বর্মা হানজামা গোয়াং, হানজামা গোয়াং মনুপাড়া। এত্তুন এডে আইস্যো দে হত্তু বা? ইন্ডিয়া এডে আইস্যি দে আইজ্জা, এডে একুলে ফারাই দে আইজ্জা 6 দিন। কেনে ফারাইয়ন? ফারাই দে হিন্দি আঁরারে মিলিটারিয়ে বাইজ্জাইয়েরে মারি ফেলে, গুলি মারি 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 ফেলা, তা আছে লঞ্চ দিয়েরে ঘরর উন্দারা দি দি ফুরি ফেলার। বেশি মানুষ 200-250 তঞ্জিল আঁরারে এক কদম মাঝে রে ঘর তো মারি ফেলাইয়ে। তো এই আঁরারে ঘরগিন যখন উন্দারা দি ফুরি ফেলাইয়ে, তারা হতে যাগই। আর ডাহাত্তু গুলি মারে, তা আছে আঁরা চুর গরিয়েরে, বেগ্গুন চুর গরিয়ে, তা আছে আগিয়ে গেই। আইয়েরে এডে দরিয়ার হাঁসাতো, আঁরার ফুঁয়াতি 500 তঞ্জিল গেল ফরু, 500 তঞ্জিল মানুষ দুঁরাইয়েরে ঘর গলায় গুলি মারি, তারপরে ঘরর দুনু ডাহাত্তু গিয়া দুয়ারেরে বাড়ি দি, উঅত্তু লঞ্চ মারিয়েরে তা আছে কি গরি ফেলাই, এক্করে ফুরি ফেলাইয়ে। অনারা আইস্যন কিয়ত গরি? আঁরা আইস্যি দে গিয়া আঁড়িয়েরে আইস্যি। হন সীমান্ত দিয়েরে, হন বর্ডার হন দিয়েরে? বর্ডার ইয়ান দি গিয়া হদে বিয়া, এ মাথা কি ফারা হদে? শিলহালি নয়। কুঁওরহালি নয়, ফেরাইহর ডালা ফেরাইয়েরে, ইয়ান দি উজু ফেরাইয়েরে আইস্যি। মানে বিয়া গইজ্জন না? বিয়া গইজ্জি যে। অনত্তু ফোয়া আছে ফোয়া? ফোয়া হাত্তো আছে। ফোয়া, ফোয়া? ফোয়া হাত্তো আছে যে। আত্তো ফোয়া, সাত্তো ফোয়া? জি। তো ইন কি রে? ইন ফোয়াইন বেগ্গুন গুরি গুরি ফোয়াইন যে। বেগ্গুন এত এত যে গুরি গুরি ফোয়াইন যে। এডে স্কুল কলেজ আছে না? আছে যে। এডে স্কুলর মধ্যে ফোয়াছা ভর্তি গরের না? ভর্তি গরি যে। ভর্তি গরাই যে। ইন কি সরকারি স্কুল না এডে? জি, সরকারি স্কুল যে। অং সান সুচি বা হন চিনন না? অং সান সুচিরে চিনি যে। ইবা যে এহন রেঙ্গুনর মাঝে যে আঁরা ন দেখি যে, হদ্দে হুনি দে যে। ইবা কি রে দে? ইবা আব্বা কিচ্ছু ন গরে যে আঁরারে। ইবা? জি। আঁরার হনো হবর তো ন ল, আঁরে মারি ফেলায় ন হদে। অং সান সুচি? জি, রোহিঙ্গা হদে জাতি বা আঁরার বর্মার মাঝে নাই, এন হদে। আচ্ছা, অনরা রোহিঙ্গার মধ্যে কি শুধু মুসলিম না, অন্য জাতি নাই? অন্য জাতি আছে যে। অন্য জাতি কি আছে যে? অন্য জাতি কুঁই আছে, মুরুং আছে, চাম্মা আছে, মগ আছে। এই বেগ্গুনরে মারে ইতারা না? ইতারারে না মারে যে। সেরফ হুদু রোহিঙ্গা জাতরে মারে দে যে। রোহিঙ্গা জাতরে মারে দে যে। কিন্তু রোহিঙ্গা জাতির মধ্যে তো হইতে লাগে তো মুরং আছে, কুঁই আছে, হিন্দু আছে, বউত জন আছে, কিন্তু ইতারা ন মারে, হুদু অনরে মারে। ও তো আঁরারে মারে দে যে। হুদু রোহিঙ্গারে জাতরে মারে দে, কুঁই আছে, মুরুং আছে, চাম্মা আছে, মগ আছে, উনরে না মারে, হুদু আঁরা রোহিঙ্গারে মারে দে যে। বেশি মানুষ জরাই ফেলা দে যে, 40 বছর উমর অইয়ে দে এন্ডিলা, ডঁর ডঁর মৌলভী সাব অকল জরাই জরাই এরে গাছর মাঝে টাকি টাকি দিয়ে। এডে হডে উইট্টো না? আঁরা এহন এডে উঠি দি ইয়ার মাঝে যে। এডে তেরফাল হটিয়া দর কিন্নন? তেরফাল আইজো ন কিনি যে, ঘরত্তু ফুরান তেরফাল এক্কান আনি যে। এডে জাগা হটিয়া দর ভাড়া লইন দর? জাগা আইজো ভাড়া আঁরা আইজো হনিক্কা ন দে যে। এডে জাগা না হটিয়া দর ভাড়া দের মাইনষে? ভাড়া হটিয়া দের ইয়ান হই ন ফাইজ্জুম যে। 2000, 3000, 3000। আচ্ছা, এডে জাগা হটিয়া দর ভাড়া দের? এক্কা 2000, 3000 এন্দিলা। জাগা না? তেরফাল হটিয়া দর কি বেচে মাইনষে? তেরফাল এক্কান 1800, 2000 এন্দিলা হয়। বাঁশ? বাঁশ উগ্গা বলে 100। 100? উগ্গা 100। আচ্ছা, জাগা ইন ভাড়া দের হারা? জাগা ইন হারা দের ন চিনি, আঁরা আইয়েরে এতে বাসায় থাকি, তাল্লা। এডে এর অনরাত্তুন হতা? হ্যাঁ, এতে থাকি। অনরা আছে বেশি জাগা বাচ্চা বনে ইন ফুস গরন না? হ্যাঁ, ফুস। ইন হারা ফুস গরে তারা, চিনন না? না, চিনি। স্থানীয় অকলে? হ্যাঁ, স্থানীয়। আর অনরার আসতে কি পরিমাণ টিয়া হচ্চে? বেশি হচ্চে, আঁরা বর্মা টিয়া 2-3 লাখ লতি হচ্চে, ভাই বউরি যেন্দিলা আছিল এন্দিলা, ঘাট ফাড়িত 1 লাখ লতি লাফালাই, জুন আছিল উন 1.5 লাখ লাফালাই। ঘাট ফাড়িত টিয়া লইয়ে হনে? 1 লাখ লইয়ে, নঅলা, নঅলা। লইয়ে তো ঘাট ফাড়িত টিয়া? নঅলা, নঅলা, জাইল্লা অকলে। গুরা অইলে 10,000, ডঁর অইলে 10,000। ভাই, উন 1.5 লাখ লাফালাই। 80,000 টিয়া নে, 80,000 উন বেগ্গুন 1.5 লাখ লাফালাই। দর্শক, ইতারার হতা উনি বুঝা যার দে কি পরিমাণ দুর্বিষহ অবস্থা ইতারা অতিক্রম গরি আইস্যি। বার্মাত্তুন যেত্তে বাংলাদেশত ফারাই, আর বাংলাদেশর কিছু দালাল ইতারাত্তুন মাথা প্রতি 10,000-ত্তুন 20,000 টিয়া পর্যন্ত লই ফেলাই। গুরা ফোয়া অইলে লদে 10,000, বুড়া অইলে লদে 20,000। এমনকি এডে যে ঘর-টর গিন দেখতে লাইগ্গুন ফিছদি, এই যে হইয়ে দে, এক্কান জাগার ভাড়া অইলে 2-ত্তুন 3,000 টিয়া, উগ্গা ত্রিপল বেচের 500 টিয়া, 1000 টিয়া, বাঁশ বেচের 100 টিয়া। অতএব মানে দালাল অকলর মৌসুমি ব্যবসা খুব জমজমাট এডে। এই মানবিকতা, এই মানবিক দুর্বিষহ অবস্থারে পুঁজি গরিয়েরে হন যাইতে দালাল অকল রমরমা ব্যবসা গরের এই উখিয়ার এই রোহিঙ্গা অকলরে লইয়েরে। হেডে উয়া তোঁয়ার? তোর হেডে? বার্মা? হেডে? 500 মানে? অনরা হত্তুন আইস্যন দে? আঁরা নে মন্ডুর কিলাইদংত্তু। হত্তুন? মন্ডুর কিলাইদংত্তু। হত্তে আইস্যন দে? গিয়া, আইজ্জা ফৌর আইস্যি দি। ফৌর আইস্যন দে, এডে তলা ফাগাইন দে? এডে হাইল্লা হাদিনা ফারাই দি। হাইল্লা হাদিনা ফারাই? হাদিনা ফারাই দি। অনর জামাই হডে? অনর জামাই তারা এক্কা গিয়া সারা তোয়াইতে গিয়ে দে। সারা তোয়াইতে গিয়ে মানে হডে থাইবো ন থাইবো ইন্নে? হদ্দুর থাইবো, কুতুপালং থাইবো দে। অনরা হজন আইস্যন? আঁরা হাতজন আছি। হাতজন? আচ্ছা, 3 দিন, 3 দিন, 3 দিন। এডে আঁরা বেডাবেডি ফাঁচজন। বেডাবেডি ফাঁচজন। ফোয়াইনে সোয়াইনে। ফোয়াইনে সোয়াইনে। তো এডে অনরা ওই কিয়ত গরি আইস্যন? আঁরা না গিয়া গরি আইস্যি দি, মাইনষে হরা তারা তুলিয়ারা, হেন্দিলা গরি বাসত গরি আইস্যি দিয়া। বাসত গরি? বাসত গরি হন্দি আইস্যন দে? গিয়া। সীমান্ত কেনে ফার অইয়ন? সীমানা? গিয়া তো ফার অই দুয়া, ধানখালিত্তু, ধানখালিত্তু। ধানখালিত্তু। অনরা এডে জিয়ত থাইকতেন, এডে স্কুল টিস্কুল আছিল নি? স্কুলর মাঝে থাকি দি, ফারা এডে স্কুলত থাকি দি। ফয়লা ঘাটর ঘরত থাকি না, আমত আইয়ারে ফারা বুতরে স্কুলত থাকি। এডে বার্মাত হডে থাইকতেন? বার্মার মাঝে ঘরর মাঝে থাকি, গিয়া ফুরাই দি আরো, আর মতো বিলর মাঝে, গুদাম মাঝে থাকি আইয়ারে। অনরা যেডে থাইকতেন বার্মাত, এডে স্কুল টিস্কুল আছিল নি? স্কুল ইন দূরে, আঁরালে আরো দূরে। আঁরালে দূরে। কি সরকারি স্কুল না? সরকারি স্কুল। আঁরা মন্ডু কিলাদঙর। হত্তে আইস্যো? আইজ ফরু আইস্যি দি। কেনে আইস্যো এত্তু? মাইনষে মাগে, মাইনষে হিন্তি দিয়ে মাইতেরে আইস্যি দি আঁরা। আঁরার তো কে নাই, মা বাবা নাই, আঁরা দুয়া তিন্না চারগুয়া বোন আঁরা। অনর বেডা উগ্গো হডে? ইবার বেডাও আছে, ইক্কে আঁরা তিন বোন তিন, আঁরা তিন্না বোন। উগ্গো মাদা আছে না, নেড়াই জিদি বেড়ে মেশা মালা। ইবার বেডাও আইয়ে মরি গিয়ে গই। অনর বেডা হডে? নাই, হাডি ফেলাইয়ে। ইতারা এডে কিরে অনরা? ইতারা কিরে, বার্মা অক্কল কিরে? ঘর ফুরাই দিতে আইস্যি দি। মানুষ কাডি ফেলে। সিরি ফেলা ফুতারে, সিরি দরে দেশি। হেতারা দেশি দেওয়া কে নাই, মাথা দিন বেড়াই তারা 3 মাস নাই, 3 মাস নাই। মুরব্বি। এই যে অনরা দেইক্তা লাইগ্গন যে, এই ত্রাণ যেত্তে যাই ফৌঁছাইয়ে, ত্রাণর লাই কিভাবে তারা মানে দৌড়াদৌড়ি গরেরসন, মানে হয়েকদিনর অভুক্ত, তারা ফিন্দর হঅর নাই ভালো মতো। তো আঁরা হাটহাজারীত্তুন যে ত্রাণ ইন লই গেইয়ি, এই হাটহাজারী উপজেলার প্রতিনিধি তারা বিভিন্ন টিয়া পয়সা তুলিরে, এই ত্রাণ ইন এত ভোর সকাল 6টা কি 6:30, এই সকাল 6:30 বাজে এদের এই অবস্থা। অনরা চঅন, ত্রাণর লাই তারা বেশিরভাগ শিশু, বাইচ্চার সংখ্যাই বেশি। ইতারা যে দেইক্তে কি মানে আগর রাইত কিন্তু কিছুই ন হায়, অভুক্ত, বেক্কুনে অভুক্ত। জাগা ন ফায় থাইবার লাই, আগর রাইত ভিজ্জে বৃষ্টির মধ্যে। না, দিবো হনে, ইতারারে তো খানা দিবার মতো কেউ নাই। হ্যাঁ, ইয়ান এক্কান অবশ্য কিন্তু পরবর্তীতে কিন্তু বউত জনে ত্রাণ লই গিয়ে, কিন্তু ইন পর্যাপ্ত ন। যে হারে রোহিঙ্গা আইস্যে, সরকারিভাবে যদি হনো উদ্যোগ ন লয় বা বিশ্ব বিবেকত্তুন যদি হনো জাতিসংঘর বিষয়ে উদ্যোগ ন লয়, ইনরে সারভাইভ গরন খুব টাফ। না, হিমাদ্রি, আঁরা তো 1000 মাইনষর এক্কান মেজবানি গইল্লেও, আঁরা তো যে পরিমাণ টিয়া লাগে, যে পরিমাণ টিয়া পয়সা লাগে, 3 লক্ষ মাইনষর এক বেলার খানা, এক বেলার খানা ইবা কিভাবে? এই মানুষ কি হইছে? হিসাবে মারা ধরা গরের, তইলে আঁরা সইজ্য গরি ন ফারি, আঁরা দে আছে ইক্কা ঝাঁপ দি আইয়ি গই নৌকা লই। আঁরার ফোয়াত্তু দে আছে আষ্ট জন আছে মত্তু ফোয়া। হ্যাঁ। হ্যাঁ, আছে তো। ইয়ান বেক্কুনে, এডে 10 জন আছিলাম, কিন্তু দুইজন মারা গিয়ে না, আর দে আছে আষ্ট জন এডে আছি। অনর বয়স হত? বয়স আঁরে 5 বছর আছে। অনর ফোয়াগুনোর বয়স হত? আঁর ফোয়া নে, ফোয়া উগ্গুয়া 10 বছর, আর উগ্গুয়া 17 বছর, আর উগ্গুয়া 21 বছর, এন্দিলা এন্দিলা। 17 বছর, 21 বছর হড়ে? ইন আছে এডে। না, না, এডে আছে, আছে। এখনো ভিতরে আগে। হ্যাঁ? এডে আইস্যি। এডে আইস্যন দে হদিন? এডে আইস্যি দে কোরবানর আগর দিন আইস্যি দে। এই যে ভাই। এডে অনরা যে জাগাত থাকতেন, এডে স্কুল টিস্কুল আছিল নে? স্কুল নে? আছিল তো। হ্যাঁ। না, না, সরকারি স্কুল আছিল নে? তইলে বাজি সরকারি স্কুল থাকি কেত্তো? ফন্নাতে ন দেহা বাজি। ফন্না ন ফইত্তেন কিয়া? হ্যাঁ? ফন্না কিয়া ন ফইত্তেন? ফন্না ফরাফরি নাই দে বাজি। ফরাফরি নাই। ও, হত্তুন আইস্যন দে অনে? আঁরা বাজি বর্মাত, বর্মাত আইস্যি দে রে বা। আঁরা বা, আঁরা কাবিলর ইন্ত আইস্যি দে আগে আবার। কিয়ারি ফারাং, কিয়ারি ফারাং। হত্তে আইস্যন? আঁরা আইস্যি, ফৌরু আইস্যি দে বাজি। ফৌরু কেন আইস্যন? কেদ্দুর আইস্যন? বাজি, হনো ডইল্যা হষ্ট গরিয়েনে আইস্যি দে বাজি, বেশি দুঃখ ফাইয়্যি বাজি। অনর ফোয়াছা কি বা? নাতি ফুতি না, আঁরা আষ্ট জন আছি বাজি। নাতি ফুতি আষ্ট জন। অনর ফোয়াছা হডে? ফোয়া না হরা বাজি, ফোয়া আছে না নাই হই ন ফাইজ্জুম। ফোয়ার বয়স হত? ইনর বাফের ইয়া। ইনর বাফর বয়স হত? বাফর বয়স 30 বছর অইয়্যে বাজি। 30 বছর ন অইয়্যে, না, ও বউ হডে? অনর ফুতর বউ হডে? আছে বাজি। মানে অনর ফুতর বউ চা ফোয়া ফাটাই দিয়ে, কিন্তু অনর ফোয়া ন আইয়্যে। ফোয়া ন ফাইয়্যে বাজি। ফোয়া কি রে? যে? ফোয়া এডে কি রে? ফোয়ারে বাজি মারি ফেলাইয়্যে না নাকি আছে হই ন ফাইজ্জুম বাজি। ন ফারি বাজি। অনর বয়স হত? আঁর বয়স, আঁর বয়স বাজি 50 অইয়্যে বাজি। 50 অইয়্যে না? 71 সালের সময় হডে আছিলেন? যা। যুদ্ধ দেইক্যন না, যুদ্ধ, 1971 সালের যুদ্ধ দেইক্যন না? হ্যাঁ। হ্যাঁ। এত্তে হডে আছিলেন? বর্মাত। ইন্তু না মতে এডে। ও, হত্তুন আইস্যন দে বা অনে? বর্মাত্তি। বর্মাত্তি হত্তে আইস্যন? ফৌরু। 5 দিন অইয়্যে। 5 দিন অইয়্যে। অনর বয়স হত? আর 45। 56। 45। 1971 সালত হডে আছিলেন? বর্মাত। বর্মাত। এত্তে কেরিমা দেইক্যন, এত্তুন হনো মানুষ এডে গিয়ে না? ন দেখি। ন, ন দেখি, ন দেখি। আচ্ছা, অনরা যে এডে আছন, অনর ফোয়াছা কি? ফোয়াছা এডে আঁরাত্তু আঁত্তুন। অনর ফোয়াছা হজন? 10 জন। 10 জন, অনর ফোয়াছা 10 জন। তো, অনর ফোয়াছাউন কি রে? দুয়া মেলা ফোয়া। ফোন। এডে আছে না বেক্কুন? আছে। এডে বেক্কুন লই আইস্যি। বেক্কুন এডে লই আইস্যন, না? ফার ঘরত হ টিয়া লাইগ্যে? 80,000, 80,000 দুয়া। দুয়া 80,000, 80,000 অইলে। আর 60,000। একজনত্তু যে 7,000, 7,000 লইয়্যে যে। একজনত্তু যে। একজনত্তু? অয় যে। একজন ফার ঘরত্তু হ টিয়া লইয়্যে? একজনত্তু 7,000। 7,000? অয় যে। হনে লইয়্যে টিয়া উন? ইন্দে এডে বোর্ডওয়ালা যে। বোর্ডওয়ালা যে। জি। তো এডে অনরা উইট্টন হডে যে? হ্যাঁ? এডে হডে উইট্টন? এডে আঁরা এডে গাড়ি গরি আইস্যি দে উডে গিয়া। ওকে। শাপলাপুর যে। এডে জাগা ফাইয়্যন না? এডে ন ফাই যে। জাগা কি দর বেচে? হজনে হই ন ফারি দে, আঁরা জাগা ন ফাই, রাস্তার উঅরে এনে রইয়্যি দে। সাইডর উঅরে। হ্যাঁ, রাস্তার উঅরে। ওই যে, জি। অং সান সুচিরে চিনন না? হ্যাঁ? অং সান সুচি বা হন চিনন না? চিনি যে। ইবা হন? ইবা বর্মাত যে। বর্মাত ইবা কি রে দে? ইবা কি, ইবা দে এমপি যে। আচ্ছা, ইবা কি রে ইবা? বার্মার রোহিঙ্গার লই কি রে? বার্মার রোহিঙ্গার আঁরার বেশি এডে ঘর ফুরা দিয়ে, বহানে মাল কাড়ি লই ফেললে, তে আঁরার কিছু মারি ফেললে, কিছু যাতে দেয়, সে নিলা যে। এ হনে গরের দে এডে? ইতারা বর্মায় সে হুকুমত, মিলিটারি অক্কলে। অনর নাম কি? মৌলভী শাহ আলম যে। মৌলভী শাহ আলম যে? জি। মানে মৌলভী হত্তুন ফাস গইজ্জন দে? বর্মা আরকানত্তু যে। বর্মা আরকানত্তুন যে। জি। এডে হত্তে আইস্যন যে? এডে 5 দিন অইয়্যে যে। 5 দিন? জি। কেন আইস্যন? তো আঁরা বর্মার হুকুমতে যাদে, জালেম হুকুমতে যাদে, আর সিকিউরিটি ফোর্সে যাদে আঁরারে হাড়ের, মারের, ধরে আঁরার মাল দৌলত সম্পত্তি বেগ্গুন লুট গরি লই ফেলি, তার বাদে যাদে আঁরা ঘর জ্বালাই দি আঁরা থাই ন ফারি। তো আঁরাত্তু যেতরান আছে, এতরান গাট হরসা দিয়ারে যাদে, একজনর পিছে 7,000, 7,000 দিয়ারে আঁরা ফারাই, তার বাদে যাদে এডে গাড়ি হরসা দিয়ারে যাদে, এহন যাদে আঁরা এডে ফোঁছি গেছি। এটা হডে উইট্টন? কুতুপালং যে। কুতুপালং রোহিঙ্গা ক্যাম্প। রোহিঙ্গা ক্যাম্প সাইডর মাঝে যে। সাইড, সাইড। জাগা হয় না? ন পাই দে। জাগা হটিয়া দর হর। আইজো ইয়ান হই ন ফারি দে আঁরারে। এন্দে বইলে তুলি দে ফেলে দে। অনর ফুয়াছা হজন? আঁত্তু বাইচ্চা আছে চাইরজন, মা বাপ আছে দুইজন। তার বাদে আঁরা দুইজন। অনর ফুয়াছা হজন? চাইরজন যে। চাইরজন যে? জি। বিয়া হত্তে গইজ্জন? বিয়া তাতে নাটন তাছে মাঝে গইজ্জন দে। বউ উগ্গা না? বউ উগ্গা দে। এটা আইস্যন দে 4-5 দিন অইল। জি। অনে যেডে থাইকতেন এডে স্কুল কলেজ আছিল নে? জি, আছিল যে। কলেজে যাইতো ন দে। ন দে। একটা কলেজ আছে, এটা যাইতো ন দে। দর্শক, ইতারার লই হতা হই যিয়ান জানিত ফারিলাম যে ইতারা বার্মাতেই থাইকতো, এডে স্কুল কলেজ থাইলেও ইতারা সুশিক্ষাত্তুন বঞ্চিত, কিল্লাই ইতারা এডে স্কুল কলেজত যাইতো ন দিতো। এমনকি যে ফরিমাণ অত্যাচার গইজ্জে, অনরা ইতারা নিজরার মুখে উইন্নন যে তার হারনে ইতারাত্তুন আইজো গই ফিরগি। কিন্তু আরেক্কান বিষয়, দর্শক, অনরা খেয়াল গইজ্জন, আঁরা যারা যারা ইন্টারভিউ গইজ্জি, যারার লই হতা হই, ইতারাত্তুন কিন্তু এক্কান বিষয়, জন্ম নিয়ন্ত্রণ সম্পর্কে হনো ধারণাই নাই। ইতারা এক একজনত্তুন সাতটো ফোয়া, কেউত্তুন 10টো ফোয়াছা। সো, ইয়ানও কিন্তু এক্কান অ্যালার্মিং বিষয়। এত ফোয়াছা লইয়েরে এই আঁরার এই ছোট্ট সীমান্তত কেনে ইনর স্থান সংকুলান অইবো? ইয়ান কিন্তু এক্কান বিরাট প্রশ্ন। তোঁয়ার তো যেই রিপোর্টটান দেইলাম, ইয়ান তো আসলে অ্যালার্মিং। যে আঁরা যেইন চিন্তা গরির, ইতারার মিজারেবল, ইতারার কষ্ট আছে, ইয়ান ঠিক আছে, 100% আঁরা স্বীকার গরি। কষ্ট যেইন আছে, কষ্টর পাশাপাশি আঁরার লাই উগ্গা মেসেজও কিন্তু তুঁই তোঁয়ার রিপোর্টর মধ্যে আনি দিয়ো। ইয়ান অইলদে দেন এক একজনত্তে আষ্ট 10 গরে ফোয়া। এবং ইতারা উগ্গা দুগ্গা ফোয়া ন। আবার ইতারা এইন কিল্লে গইজ্জে? তোঁয়াত্তে কি মনে অয় না, আঁই কিছুদিন আগে এক্কান গিয়াত পেলাম দে, হয়তো ইতারাত্তে বিনোদন বলতে তো হনো কিছু ন আছিল। বিনোদন বলতে ওই বউ ছাড়া আর হনো কিছুই নেই। জৈবিক চাহিদা মেটানো, হ্যাঁ, ইতারার বিনোদন। ইয়ান ছাড়াই আর হনো বিনোদন নাই। যারা লেহাপড়া নাই, হনো কিছু, মানে, এই খেলাধুলো, এই সেই, এই সমস্ত হনো কিছুই নেই তারা। তো বাস্তবিক পক্ষে তারা, মানে, অনেকটা বন্য পশুর মতোই তারা। ঠিক তোমার রিপোর্টে তো ঠিক এইভাবেই হয়, তোমার কি মনে হয়? আসলে বিষয়টা নাই, যার লই হতা আঁই অবাক অই। ঠিক আছে, তারা মৌলিক সুবিধা যেন শিক্ষা, চিকিৎসা, বস্ত্র, বাসস্থান, যেন মৌলিক চিকিৎসা সুবিধা হয়, ইনর হত ল্যাকিংস আছে। বাট ইতারা যেডে থাইকতো আঁই হই, এডে সরকারি হাসপাতাল আছে কিনা, হয় আছে, সরকারি স্কুল কলেজ আছে কিনা, হয় আছে, কিন্তু তারা ন যায়। বহুতজন নিজত্তুন স্বইচ্ছা ন ফাটা, বহুতজন হয়তো মিলিটারি ফোর্সর হারনে ফোর্স গরে তলাই ন যায়। কিন্তু ইতারা যিয়ান দিলাম বেশিরভাগই কৃষি কাজ গরে, হাল চাষ গরে, ইতারা ফুয়াছা অয় দেখিলে হয়তো আঁরাত্তুন হাল চাষর মধ্যে লাগিবো। বহুতজন কিন্তু of the record হতা এনো হইয়ে আঁরারে। তো আঁরা যেদ্দুর গেই হয়তো পরবর্তীতে অনারা আরো দেইবান, আরো করুণ কিছু চিত্র অনারার অপেক্ষা গরের, ইনো হয়তো দর্শক দেখিবো হতন বাদে। ইয়ার আগে অনে হয়তো এটা আঁই আরেকখান সবচেয়ে বড় শরণার্থী একখান জাগাত গেই, ইয়ানো হয়তো অনে চাইত পারন। তাই চলন না, চাই আগে। তে আছি উখিয়ার ঠেংহালি নামক একখান জাগাত, যিয়ানর মধ্যে অনারা দেখতে লাইগ্গন ফাহাড়র হাজে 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 প্রচুর পরিমাণ রোহিঙ্গা থিয়াই রইয়ে এবং ধারণা গরা দে যে পরিমাণ মিয়ানমারত রোহিঙ্গা শরণার্থী, সবচেয়ে বেশি শরণার্থী আশ্রয় লইয়ে এই ফাহাড়গিনর মধ্যে। অনারা দেখতে লাইগ্গন ত্রিপল, বাঁশ এবং জাগা ভাড়া লইয়েরে ইতারা এডে ক্যাম্প গইজ্জে এবং আঁরা স্থানীয় লগে হতা হই জানিত ফারি দে উগ্গা বাঁশ প্রায় 200 500 টিয়া গরি বেচা অইয়ে, ত্রিপলও বেচা অইয়ে এবং জাগার ভাড়া প্রায় মাসকাবারি কেউ 1000, 2000, 500 যে যিক্কা ফাইগ্যে ইক্কার মধ্যে জাগার ভাড়া লইয়ে স্থানীয় দালাল অক্কল। এবং ইয়ানই অইলদে সবচেয়ে বড় রোহিঙ্গা শরণার্থী অক্কলর শিবির। তুলাতুলিত্তুন যে বর্মা তুলাতুলি হদ্দে ইয়ানত্তুন যে। হত্তে আইস্যন দে বা? আঁরা আইস্যি দে আইজ 8 দিন অইয়ে। এডে হডে উইট্টন? আইজো হনিক্কা ন উডি। জাগা ভাড়া ফাইন না এডে? জাগা ফাইনি যে এডে টিয়া মাগের দে ইয়ান আইজো। টিয়া হত মাগের? টিয়া 1500 মাগের দে। হারা মাগের দে? জাগা চাষাওয়ালা মাগের দে। জাগা চাষাওয়ালা? ওই যে, ওই। কিন্তু সরকারি জাগা? সরকারি জাগা ইয়ান না। জাগা চাষাওয়ালা মাগের, অনারা হ টিয়া দিয়ে আইস্যন এডে? আঁরা তো বেগুন তো মানে একজনত্তু 50,000 টিয়া ধর বর্মা টিয়া হরচ অইয়ে দে। গাড়ি টাড়ি মানে গাড়ি ঘোড়া এই দিয়ে এদ্দুর হরচ অইয়ে দে। মানে বিয়া গইজ্জন না? বিয়া গইজ্জি জি। মানে ফুয়াছা হউয়া? এগ্গুয়া আছে জি। এগ্গুয়া ফুয়াছা আছে। ওই জি। অনারার বেশিরভাগ যুবক ফুয়া অক্কল ন কে এরিয়া, যে ফুয়া অক্কল আছে, যুবক অক্কল ন কে এরিয়া? আঁরা বেশি মালপত্র অক্কল এরি আইস্যি, গরু, ছঅল, মানে মোষ, জাগা জমিন বেগ্গিন ফেলাই আই গিয়ে দিরে দূরত টিয়া ফইসা ছাড়া। ওবা, অনে এডে হত্তে আইস্যন বা? গতকাইল্যা আইস্যি দে ভাই। বার্মাত হডে আছিলেন? বার্মার নাইসাবুর। এডে আইস্তে হদিন হচ্ছে? এডে আইস্তে আঁত্তু 1 লাখর উঅরে খরচ অইয়ে। তো অনরার বেশিরভাগ কি মারা বয়সী ফোয়া অক্কল হডে, এডে ন আইয়ের দে? আই গিয়ে যুদ্ধ গরিবল্লা। ন, আই গিয়ে গই এডে। বেক্কুন আই গিয়ে না? এডে যুদ্ধ গরিবল্লা কেউ ন থাকে? ন থাকে। তো অনরা যদি এডে যে আইস্যন, হঅ টিঁয়া খরচ অইয়ে অনরাত্তুন? আঁত্তু 2 লাখর উঅরে খরচ অইয়ে। অনর ফোয়াছা হজন? আঁত্তু আছে দে ফোয়াছা, আঁত্তু মাইয়ার বিবি মারা গিয়ে, চাইরগো জিরফোয়া আছে। চাইরগো ফোয়া আছে? হ্যাঁ। জিরফোয়া? মাইয়াফোয়া? মাইয়াফোয়া। ইতারা হডে? ইতারা এহন এক্কানর মাঝে রাইক্কি মতো। এক্কান রাইক্কি, বেক্কুন বিয়া দিয়ন না? দুয়া আবিয়াত আছে। দুয়া আবিয়াত আছে। হ্যাঁ। আবিয়াত্তুন এডে হনো কিছু ন গরে, ইতারা ডিস্টার্ব ন গরে? ডিস্টার্ব আঁর উনরে গরি ন ফারে নে। অইন্য গুনরে বেশি বেশি গইজ্জে দে আছে। আঁরা আগত্তু ইয়ান লই বাইরে গিয়ে কি দিবা। এডে আছে যে এরিমা আছে না, ডিস্টার্ব গইজ্জে দে মাইয়াফোয়া আছে না, এডে বউত আছে না? আছে, আছে। বেশি আছে ভাই। বাইর হন, বাইর হন। বাইরে, বাইরে। এই বাবু ভাই, এদিকে আসেন। বাবু ভাই। এই বাবু ভাই, কোথায় গেলেন? এই বাবু ভাই। সামনে আপাতত। এই যে যিয়ান দেইকতা লাইগ্গন, ইয়ান মেডিকেল ক্যাম্প কিন্তু ফ্রি চালু গইজ্জে গণস্বাস্থ্য বিভাগত্তুন। আর যেসব রোহিঙ্গা আইস্যে, এই জাগা কিন্তু সবচেয়ে বড়, মানে বড় ঘাঁটি রোহিঙ্গা যারা শরণার্থী আইস্যে। অনরা যিয়ান দেইকতা লাইগ্গন বেক্কুনরে ফ্রি ট্রিটমেন্ট দেয়ার গণস্বাস্থ্য বিভাগর পক্ষত্তুন, যেহেতু তারা বহুত ধরনর স্বাস্থ্যগত সমস্যায় ভুগের, অ্যালার্জি, ডায়রিয়া, পানিবাহিত রোগর ঝুঁকিত আছে, বিশেষ গরি বাইচ্চা অক্কল, গুরা ফোয়া অক্কল, ইতারা বেশিরভাগই ম্যাক্সিমাম ডায়রিয়াত ভুগের। তো free medical camp চালু গরা অইয়ে গণস্বাস্থ্য বিভাগত্তুন এবং বহুত জন পার্সোনালিও যাইয়েরে ডাক্তার যারা ফরে, কক্সবাজার মেডিকেলো যারা ফরে, ইতারা যাই যাইয়েরে ট্রিটমেন্ট দের। অনরা দেইকতা লাইগ্গন এবং এই ইয়ানরে কেন্দ্র গরি কিছু ছোট হারো দোয়ান দানও গরি উইট্টে, ইতারা কিছু কিনিবার লাই। আর এডে যাই সবচেয়ে মজার বিষয় অইলদে জাগার মালিকরে ফাইলাম, আঁরা এই ফারগান যে লিজ লইয়ে সরকারত্তুন অনর ইয়া গরিবার লাই, সামাজিক বনায়নর আওতায়। ও বন ন গরিয়েরে, ও আর কিছু ন গরে, অন ও রমরমা ব্যবসা গরের, ওরে দেইবান হতন বাদে অনর ইন্টারভিউ লইয়ুম। ও যদিও আঁরারে ইন্টারভিউ দিতো ন চায় শুরুর দিকে, কিন্তু আঁরা ওরে খুব কোনোমতে কনভিন্স গরাই লই, মানে এই ফাহার ইবার, ফাহার মালিক যে, ফাহারের মালিক। ফাহারের মালিক। আচ্ছা, আচ্ছা। ফাহার তো মালিক সরকার, সরকারত্তুন যে লিজ লই, লিজ লই ওন মানে জাস্ট বনায়ন গরিবার কথা। সামাজিক বনায়ন আন্ডারে, মানে 2-3 বর্গ ফুট জাগা 1000 2000 টিঁয়া দর ভাড়া দেয়। মনে গরন এডে যদি 1000 গান পরিবার থাকে, 2000 টিঁয়া গরি যদি লয়, অ্যামাউন্ট হত অয় অনে হিসাব গরন। আচ্ছা, ইতারা যে ডাক্তার অক্কল আঁরা দেখির, ইতারা কি ইয়া গইজ্জে না? মানে ইতারা তো পর্যাপ্ত ওষুধ দিত পাইজ্জে? হ্যাঁ, পর্যাপ্ত ওষুধ আছে। তারা যথেষ্ট ওষুধ লইছে, অন্তত এই শরণার্থী পর্যাপ্ত লইছে। আঁরা দেখি গাড়ি গাড়ি লইছে তারা, মানে ইতারা যথেষ্ট আন্তরিক এবং পর্যাপ্ত পরিমাণ সার্ভিস দেয়। চঅন ওই জাগা মালিক ইবা। রোহিঙ্গা বলতে ওনার প্রায় 20 থেকে 25 হাজারের মধ্যে রোহিঙ্গা এবং হ্যাঁ, চিটাং, মানে এই এলাকাত আর কি। হ্যাঁ, ফাহার ইয়ানত। কি পরিমাণ আইয়ের আর ওরা? প্রায় তো প্রতিদিন হাজার দুই করে করে এর। আচ্ছা। তো ইতারা যে থাহের, ইবাল্লাই কি হনো ভাড়া বা এই ধরনের হনো ইয়ে? না, এ ধরনের হনো কিছু নয়, ইতারা নিজেরাই ঘর তৈরি করের, হনিকিয়ে এ ধরনের হনো টিয়া ন লর। টিয়া ন লর। না। তো এটা মেডিকেল ক্যাম্প ট্যাম্প বেক্কুন কি ফ্রি চলে? Medical camp free, তারা এনজিও সংস্থা আইয়েরে, তারার মতে তারা হাজ গরের এটা। অনরা মালিক পক্ষত্তুন কি গইত্তা লাগে? আঁরা মালিক পক্ষত্তুন আঁরা যতটুকু সহযোগিতা গরা ফরে, আঁরা ধরন এডে স্থানীয় জনপ্রতিনিধি এবং স্থানীয় লোকজনত্তুন মানে 5000 টিয়া, 2000 টিয়া গরি লই পাইক, টিউবওয়েল, মানে টিউবওয়েল এবং লেট্রিন ইন বওয়াই দির। আচ্ছা, অনর নাম্মান কি? আঁর নাম অইলদে বাপ্পি। এডে এই জাগার পরিমাণ হতটুকু? জাগার পরিমাণ অনর প্রায় 3-4 হেক্টর অইবো অনর। 3-4 হেক্টর জাগা। মানে পুরাগান বর্তমানে রোহিঙ্গা অক্কলর? রোহিঙ্গা অক্কল অবস্থান গরের এহন বর্তমান। এই হদিন রাইবান অনরা? ইয়ান আঁরা ন জানি, ইয়ান সরকারে যতটুকু গিয়া গরে, ইয়ান ভূমি অফিস সরকারে চাইয়েরে গিয়া গইজ্জে, ইয়ান। অনরা কি জাগা সরকারত্তুন লিজ লইয়্যন? না, আঁরা লিজ ন লই। অনরা দহল রাইক্কন? না, না, আঁরা মানে ইয়ান বললে অনর এই প্লট, যেহেতু ওই সামাজিক বনায়ন। সামাজিক বনায়ন অর্থে মানে আন্ডারে অনরা জাগান রাইক্কন? সামাজিক বনায়ন তো আঁরারে সরকারিভাবে দিয়া গিয়ে। সরকারিভাবে দিয়া গিয়ে। এর বাগানর গিয়ে, তহন যেহেতু বাগানর হাডা শেষ, তহন পরবর্তী হালি জাগা ফাইয়ে বর্মায় বই গিয়ে এদ্দুর। অন যদি ইন্টারেস্ট থাইবা বই যায়, তে কি দিবেন অনরা? ইয়ান তো আঁরার গরিবার কিছু নাই আর। ইয়ান সরকাররে আঁরা দাবি জানাই, আঁরার প্লট ফেরত ফাইবাল্লা। এই সামনে তুই যা। এই আঁরা এহন এই মুহূর্তে হিমাদ্রি তুঁই যেইন দেহাইলে আঁরারে, এইন আঁরার দর্শক অক্কলে দেইক্কে, দর্শক অক্কলে দেকি আর এক্কান জিনিস বুঝিলাম যে ইতারা এদুগ্গুন মানুষর স্যানিটেশন ব্যবস্থা, পায়খানা, প্রস্রাব, এইন গরন কিন্তু রাস্তাঘাটে যেইন তেইন গরিবার সম্ভাবনা প্রচুর। আর ফানির প্রবলেম আছে, সবকিছু মিলিয়েরে ডায়রিয়া টায়রিয়া যেইন অর, এইনর কারণে আবার আঁরার পুরো পরিবেশ কিন্তু আঁরার নষ্ট অইবার সম্ভাবনা আছে। আঁরা যেত্তে গেই, যেডে গেই, মানে মনে গরন হয়তো বৃষ্টি ফরের, তনে দেইক্কন স্ক্রিনর মধ্যে, কিন্তু যা মানে মানুষ ঘটিত বর্জ্য পদার্থ যথেষ্ট দুর্গন্ধ আছে চারিমিক্কা। এক, আর সবচেয়ে অ্যালার্মিং বিষয় হচ্ছে যেসব মাইয়াফুয়া, নারী স্বাস্থ্য কিন্তু হুমকির মুখে। বেশিরভাগ মাইয়াফুয়া অক্কলর বহুত ধরনের শারীরিক প্রতিবন্ধকতা প্রবলেম থাকে, অনরা জানন। এই যে বৃষ্টির মধ্যে খোলা আকাশের নিচে তারা হডে কি করে? এই যে বাইচ্চা অক্কলে তারা হডে পায়খানা করে, হডে হাগের, হডে মুতের? ইন যাতে মানে উচ্ছিষ্ট বর্জ্য ইন যাতে রাজপথের মধ্যে একদম সয়লাব, সয়লাব অই গিয়ে গই, মানে খুব দুর্গন্ধ চলের। হয়তো বৃষ্টির হারণে ধোয়া যাইবো, যদি বৃষ্টি নয়, যদি রইদ ফরে, কিন্তু উৎকট গন্ধ বাইর অইবো এক্কান। আর বৃষ্টি এক্কান মানে আল্লাহর নিয়ামত হইতে পারে। নিয়ামত হওয়া যায় এবং বৃষ্টির মধ্যে ইন ধোয়াই মুছের কি এক্কান বিষয় আছে এটা। তারপরেও এখন যেন বিষয় হইল যে তারা, তোমরা এই যে ঘুরতে গেইয়ো, তোমরা হডে হডে গেইয়ো? আর জিরো পয়েন্ট, যে জিরো পয়েন্টে যাইয়েরে হনো কিছু দেইক্কো কিনা? হ্যাঁ, আঁরা গেই, আঁরা মোটামুটি সীমান্ত বেক্কিন অনরার দোয়ায়, আঁরা সীমান্ত বেক্কিন কভার গরনর সুযোগ অইয়ে, টেকনাফ সীমান্তত্তুন আঁরা এই যে ইয়ান অনরারে দেহাইলাম ঠেংহালি নামক জাগা, এই ঠেংহালিত্তুন এয়ারপোর্টত্তুন আঁরা গেলাম দে টেকনাফ জিরো পয়েন্টত। ইয়াত্তুন আঁরা গিয়ে গই দে তুমব্রু নাইক্ষ্যংছড়ি ঘুমধুম সীমান্ত, যেন্দি প্রচুর রোহিঙ্গা আসা যাওয়া গইজ্জে। তো আঁরা কিছুটা ফথ টমটম, কিছুটা কাদা ফথ মারি দিয়েরে আঁরা নিজেদের মতো করে গেই এবং এটা বহুত ধরনের অবস্টেকল আছিল। তো ইন সত্ত্বেও আঁরা অনরারে দেহাইবার চেষ্টা গইজ্জি, যদিও বিজিবি ফইলা তো অনুমতি ন দেয়, ফরদি আঁরা রিকোয়েস্ট গরন বুঝনর ফর আঁরা অনুমতি ফাই। আঁরা গেলাম, অনরা দেহাইতারি হয়তো তুমব্রু আর নাইক্ষ্যংছড়ির মধ্যবর্তী no man's land যিয়ান আছে, মিয়ানমার বাংলাদেশ নয়, বাংলাদেশ নয় মিয়ানমার, এডে কিছু রোহিঙ্গা অনর বাংলাদেশে ঢুকিবার অপেক্ষা গরের, তাঁবু টাবু টাঙের, অস্থায়ীভাবে ত্রিপল দিয়েরে ইতারা এডে অবস্থান গরের। অনরারে এই দৃশ্যগান চাইলে দেহাইতারি। ইতারা ন ঢুকের কা, ইতারা ন ঢুকিয়েরে এইভাবে, ইতারা আসলে ইতারা থাকি আবার ফেরত যাইবার মানে চিন্তা ভাবনা আছে, এই কারণেই ইতারা ইয়ত থাকি নাকি বাংলাদেশের মধ্যে ঢুকতো? আসলে মাতৃভূমির প্রতি বেক্কুনর এক্কান টান থাহে, যেতারাল্লা হতো হয়, বেক্কুনল্লা হতো এডে, ইতারা কিন্তু কেউ এদেশে থাকতে ন চায়। কি, হয়তো আঁত্তুন দুইহানি জাগা আছে, তিনহানি জাগা আছে, বহুত জনে হয়তো এডে আঁর বাড়ি ভিটা। এবং এন একজনে হয় যে না, এই আঁরা চাই বর্মা সরকার, আঁরা ঝামেলাত আমি ন যাইয়ুম গই। বহুত জনে কিন্তু হইয়ে। তো ইতারাতে এই যে ইতারা তো যেহেতু সরকারিভাবে ইতারা স্বীকৃত ন, ইতারার জায়গা সম্পত্তির কাগজপত্র কেনে ইয়া গরে, তুমি বুঝতে পারো না? ইতারার আসলে বিষয়গান অইলদে কি, মানে, যার যার মুল্লুক তার। বিষয়গান এক সময় আঁরা হইতাম দে মগর মুল্লুক, ইয়ান কিন্তু আসলে বর্তমানে মগের মুল্লুক অই গিয়ে গই। মানে, আচ্ছা, এনে তো মগর মুল্লুক হয় ইয়ান। মগর মুল্লুক, এবং কিন্তু অন যেহেতু ইয়ান আদে ইয়ান কিন্তু এই মগের মুল্লুক, ইয়ান কিন্তু অন মগের মুল্লুক আক্ষরিকভাবে মানে অন প্রমাণিত অইয়ে। অনরা দেখতে থাকুন, যে যিক্কা ফারে ইক্কাতে দখল গরে, সো এডে কাগজ কলম বলতে হনো হতা নাই। অনরা চাইতারন জিরো পয়েন্টর অবস্থাগান। আচ্ছা, ঠিক আছে। এডে যাইয়েরে কিন্তু জিরো পয়েন্টর অবস্থা চাই। এডে কিন্তু অনরা সি প্লাস উত্তর জেলার ফক্কত্তুন কিন্তু ত্রাণও বিতরণ গরা অইছে, যেহেতু হেল্প আই গিয়ে, আঁরা ইয়ানও গইজ্জি। যাই হোক, আঁরা ইন নীরবে নিভৃতে আঁরা যা কিছু গইজ্জি, ইন কিছু চাই আগে, চলন। আলমগীর ভাই, কি হসপিটালে? হ্যাঁ। ভাইজান, আপনারা কোন সংস্থা? আমরা হচ্ছি C plus TV, চট্টগ্রামের online TV channel C plus, Chittagong ল্যাঙ্গুয়েজে। আমরা জাস্ট মানে জায়গাটা দেখাচ্ছি, মানে এটা হচ্ছে no man's land, ওপাশে রোহিঙ্গা, এপাশে আপনারা প্রহরায় আছেন। এটা আর একটা পিটিসি দিব, এটাই, আর কিছু না। ও, আমাদের কর্তৃপক্ষ জানে? এটা জিরো পয়েন্ট, কিন্তু no man's land. ওনারা দেখতে লাগবে, এপাশে সারিবদ্ধভাবে পাহাড়ের কাছাকাছি দিয়ে এই বার্মায় রোহিঙ্গা, যারা বাংলাদেশের যে no man's land আছে, এটা বসতি স্থাপন করছে মিয়ানমার সরকারের তুলে দিয়ে। অনেকটা ওনারা দখল করে। পার করে। ধরছে। পরিমাণ রোহিঙ্গা। অনরা যে জাগান দেখতে লাইগ্গুন, ইয়ান অইলদে মিয়ানমার বাংলাদেশর জিরো পয়েন্ট। আঁই অন যে জাগাতে আছি, ইয়ান নয় বাংলাদেশর, নয় মিয়ানমারর। অনরা ফিছদি দেখতে লাইগ্গুন কি পরিমাণ রোহিঙ্গা এডে আইয়েরে বসতি স্থাপন গইজ্জে ফাহাড়র হাজে হাজে। আনুমানিক এডে আঁরা স্থানীয় সূত্রে খবর ফাই প্রায় 10,000-এরও বেশি রোহিঙ্গা এডে অবস্থান গরের। ইতারাও কিন্তু বাংলাদেশত ঢুকনর অপেক্ষায় আছে। সুযোগ ফাইলে কিন্তু বাংলাদেশত ঢুকি যাইবোগই। যদিও বিজিবি অনেকটা সীমান্ত ব্যবস্থা খুব শিথিল গরি রাইক্কে। আর আরো খবর ফাই যে স্থানীয় সূত্রে যে পরিমাণ 2-2.5 লাখ রোহিঙ্গা এডে আছিল, তার হনো অবশিষ্ট নাই। আজিয়া হালের মধ্যে হয়তো এফার আর হনো রোহিঙ্গাই ন থাইবো, বেক্কুন এই দেশত ঢুকি যাইবোগই। আর ইন্দি অনরা যিন দেখতে লাইগ্গুন অস্থায়ীভাবে বসবাস গরের, ইতারা হয়তো স্থায়ীভাবে বাংলাদেশত আইজনর ব্যবস্থা গরের। বন্ধ করে দাও, বন্ধ করে দাও। আর একটু সামনে। এই আঁরা এই সীমান্ত যেত্তে গেলাম, তুমব্রু সীমান্তত, ওই ফারে রোহিঙ্গা অক্কল আঁরারে দেখিয়েরে কিন্তু বুঝিত ফারগি যে কিছু তো ত্রাণর ব্যবস্থা গরা অইয়ে। তো ইতারা বেক্কুন ঝাঁকে ঝাঁকে ত্রাণ লইবাল্লাই আই গিয়ে গই। অনরা দেখতে লাইগ্গুন অবস্থাগান কিরকম। আঁই কিন্তু এডে আসলে বিষয়গান অফ the রেকর্ডত কয়েকজন সীমান্তরক্ষী বাহিনীর সদস্যর লগে হতা হই। ইতারাও মানে দিন শেষে তো বেক্কুনই মানুষ, ইতারা যত যদিও অস্ত্র লই পাহারা দেয়, অস্ত্র বাইরে কিন্তু তারাত্তুন এক্কানা মন আছে। ইতারা হদ্দে কি, হ্যাঁ, আঁরার কিন্তু অঘোষিতভাবে মানে অনেকটা শিথিল, যার হারণে নোম্যান্স ল্যান্ডর মধ্যে কিন্তু খুব সতর্ক পাহারা থাহে, কেউ ইক্কো যাই ন ফারে, ইক্কো যাই ন ফারে। অনরা দেখতে লাইগ্গুন রোহিঙ্গা অক্কলরে ত্রাণ দিবাল্লাই কিন্তু তারা ছাড়ি দিই। আপনি হাতাহাতি করলে তো হবে না ভাই। তো শিশু অক্কল, বেশিরভাগই কিন্তু শিশু, মানে, আর ইতারা যেহেতু জন্ম নিয়ন্ত্রণ সম্পর্কে কোনো অভিজ্ঞতা বা আইডিয়াই নাই, সো ইতারাত্তুন একজনত্তুন 10-7 দর ফোয়া অনরা আগেই দেইক্কুন। ইবা কি আইডিয়া নাই যে নাকি তারা অ্যাকচুয়ালি এই বৈরী পরিবেশত থাকতে থাকতে ইতারাতে ফোয়াছা মরি যাইত পারে, ইয়া গরিত পারে, এই ধরনের। ইতারা আসলে আঁই যেন হতা আরো দেইবান, ওই সন দুয়া গুরা ফোয়া, মিক্কা তাই এর কথা শুন না, ইতারা দুয়া বিস্কুটর প্যাকেট ফাই কি খুশি, ইয়ান হয়তো লাখ টিয়া দিলেও কিনি ফাআ যাইতো না। নাম কি? এতার হাছে বর্তমানে ইয়ান অইলদে বিশাল এক্কান ব্যাপার। দর্শক, আর উগ্গা গুরা ফোয়া সন, ইতে উগ্গা বিস্কুট ফাইয়ে, বিস্কুট ফাইয়েরে যে দৌড় মারি কি। আস্তে আস্তে দৌড়ি দৌড়ি যার ঘরর মধ্যে। বিস্কুট ফাই তারা খুশি, তারা ফাইয়েরে। পরিস্থিতি এখনো বহুত জাগার মধ্যে আছে। ইন আঁরাল্লাই নতুন কিছু ন আসলে। আসলে দেখুন তো, জিরো পয়েন্টত কি অবস্থা। না, এখন যে ইয়ান দেখির, হিমাদ্রি, ইয়ান অইল যে আঁরার প্রধানমন্ত্রী যেন সহানুভূতি দেহাইয়ে, ঠিক আঁরার দেশর মানুষ অক্কলও কিন্তু দলে দলে এডে বিভিন্ন জন ত্রাণ দিবার লাই কিন্তু নীরব অই গিয়ে। আঁরে বিপুল পরিমাণ মাইনষে ফোন গরিয়েরে ফুছার লইয়ে যে আঁরা এবার টিঁয়া তুলির কিনা। এক, দ্বিতীয় হতা অইল যে এই গত কয়েকদিন আগে আঁরার উগ্গা বন্ধু, এডে উগ্গা দল, ইতারা এক দল গরিয়েরে, ইতারা কিছু টিঁয়া লই গিয়ে, ইতারা লই তুলে দিলে, মানে ভিতরে ভিতরে, ইতারা এখনো আবার প্রকাশ্যে ন তুলে। তো ইতারা রিয়াজদিন বাজার গিয়ে যে, চিটং রিয়াজদিন বাজার গিয়ে যে, কিছু মালামাল কিনিবার লাই। রিয়াজদিন বাজারত ইতারা যেভাবে হইল, হয় যে রোহিঙ্গা অক্কলর যে পরিমাণ মানুষে টিঁয়া তুলের, যে পরিমাণ জিনিসপত্র কিনের, এবং ট্রাকে ট্রাকে কিন্তু এডে ব্যক্তিগতভাবে যার। ইয়ান আঁরা ইনফরমেশন পাই। এবং ইয়ান তোঁয়ারা এডে কিছু দেইখ্য কিনা? এবং আজি আবার বিষয়গান ইয়ে আছে, গভর্নমেন্ট কিন্তু সিদ্ধান্ত, এখন গভর্নমেন্ট মানে বিভিন্ন আইন শৃঙ্খলা পরিস্থিতির কারণে আসলে বাধ্য অইয়ে যে, গভর্নমেন্ট বাধ্য অইয়ে এডে সেলফি তুলনি গিয়া, এই তো, 2 টিঁয়া দিয়েরে সেলফি তুলনি, ইগিন বন্ধ গরিবার লাই কিন্তু ব্যক্তিগতভাবে ইগিন বন্ধ গরি। কি দেইখ্য ইয়ান? খুবই বাজে বিষয়। এই ত্রাণ যেত্তে দের, অনরা দেখাইলাম কিছুক্ষণ আগে যে কিছু বিতরণ গরর, ওই অনরার এডে দিলাম যে কিছু ফোয়া ঢুকি যাইরে, আফসার হনো হতা নাই, বার্তা নাই, সেলফি তুলের। কে সেলফি? তাই একজন, "কি রে ভাই, আপনারা কি করছেন?" এতারা হদ্দে, "ভাই, আমি ঢাকা থেকে আইছি, মানে এদেরকে সাহায্য করার জন্য, আমার কাছে এগুলোকে দেখতে আসছি।" আইয়েরে তো দেখি তারা বুড়ুর গরি গলিয়েরে, সেলফি তুলিয়েরে ফেসবুকত আপলোড গেল। এক। আর বিষয় যেত্তে আঁরা আস্তে আস্তে আবার উখিয়া সীমান্ত, উখিয়া কুতুপালং যেত্তে আইস্যি, কিছু কিছু মানুষে দলীয় ব্যানার আইর। কিছু কিছু মানে লোভ দেখাইবার লাই ত্রাণ দের। হয়তো ইতি এত যে খুব বেশি ত্রাণ দি টালাই ফেলে তা কিন্তু ন। হয়তো 1 টিয়া যদি বা দেখতে 1.5 লাখ টিয়ার মতো। এই ধরনের কিছু মানে দৃষ্টিকটু বিষয় আঁরা দেখি। তো প্রচুর মানুষ ত্রাণ লই গিয়ে। ইয়ান কিন্তু সত্য এবং মানুষ দিতেই এবং এর মধ্যে কিছু মানুষ আরো হত হইছে, তাহলে কিন্তু না, আবার তুরস্কত্তুন বিপুল পরিমাণ ইয়া আইস্যে। হ্যাঁ, হ্যাঁ, হ্যাঁ। গতকালি একটা বড় জাহাজ আইস্যে। এবং মালয়েশিয়াত্তুন বিমান আইস্যে গতকাল 4:30 বাজে, ত্রাণবাহী। এবং জাতিসংঘ ইতিমধ্যে হই দিয়ে যে জাগা ফাইলে তারা মোটামুটি ঘর তুলিবার লাই হেল্প গরিবো। এখন ঘটনা অইল যে জাতিসংঘ এই লাইনে কিল্লাই যাইবো? আঁরার দেশর মধ্যে জাগা দিয়ুম ইতারারে, ইতারা ঠিকঠাক গরি দিবো। আঁরার দেশখানর মধ্যে আঁরার জাগা আঁরার তো নাই। আঁরা সামান্য এক্কান জাগা, চিটং শহরত ছোড ছোড জাগা দিয়েরে আমেরিকা, লন্ডনর মানে খুব, হইত পারো কস্টলি জাগা যেগিন, খুব রিচ এরিয়া যেগিন, ইগিনর মধ্যে, ইগিনর লয় আঁরার লয় কম্পেয়ার গইল্লে আঁরার কিন্তু দাম বেশি। রাইট। কারণ জায়গা নাই, মানুষ বেশি। এর ভিতরে জাতিসংঘ এখন হদ্দে ইতে, ওই তারা হইতে চাদ্দে আঁরার, এই আঁরার জাগা দো, ইতারা মানুষ শুনে এডে ঢুকো। কিয়া? জাতিসংঘ তো সিদ্ধান্ত লইয়েরে ইতারা জাতিসংঘ গিয়ারে চাপ দিত ন পারে। ইতারা হইত ন পারে যে উন্নত বিশ্ব অক্কল মিলিয়েরে, ইন তোরার বাপ-দাদার সম্পত্তি নে? শোন, এটা বেকুন তোরা ইতার বন্ধ ন গরিয়েরে, ইতার দেশর মধ্যে ইতারারে মানুষ গইত্তে জাগা দিতে না, আঁর দেশর মধ্যে জাগা দিবে। এবার হন ডইল্যা, এবার হন ডইল্যা? বিশ্ব নেতা অক্কল, বিশ্ব প্রতিনিধি অক্কল, বউত ডইল্যা বউত ধরনর হতা হর এসির মধ্যে আইতে এরে। কিন্তু এডে যাই যদি যন বিষয়খান কিন্তু ভিন্ন। উখিয়ার টেকনাফর মধ্যে আগে কি জনসংখ্যা আছিল, অন এডে লোকাল জনসংখ্যাত্তুন রোহিঙ্গার সংখ্যা খুব বেশি অই গিয়ে গই, যিয়ান খুবই অ্যালার্মিং। এবং এতারা থাইবো হডে, হানা দিবো হডে, এক, এতারা কিন্তু সুশিক্ষার অভাব, এতারার তো কোনো শিক্ষা নাই, কিছু নাই, তো তারা মূল স্রোতে থাইবো কেনে? 2 দিন পরে তো, এখন তো কিছু কিছু ফার, কিছু কিছু ফার। এখন যেইন জাতিসংঘ যেইন হর বিভিন্ন দেশর মধ্যে আঁরা শরণার্থী ক্যাম্পর মধ্যে আঁরা যেইন দেখির, জাতিসংঘর টিঁয়া পয়সা যেইন দেয়, ইন যদি প্রপারলি তারা 3 লাখ প্লাস মাইনাস 10 লাখ মানুষর যদি ইতারা হিসেব গরিয়েরে খানা পিনে এইভাবে ডিস্ট্রিবিউট করে দেয়, দিলে কিন্তু আঁরার দেশর মধ্যে উগ্গা মধ্যবিত্ত শ্রেণীর মানুষ যেভাবে বসবাস করে, আঁরার দেশর মানুষ ইতারাত্তুনও বেশি কিন্তু দিবো ইতারা। রাইট। এই যে এবার নিয়ম অনুযায়ী, জাতিসংঘর নিয়ম অনুযায়ী। কিন্তু এই মানুষ ইউন আলটিমেটলি আঁরার দেশর আইন শৃঙ্খলা পরিস্থিতি ঘটাইবারও কিন্তু বা অবনতি ঘটাইবারও কিন্তু যিয়ান চিত্র কিন্তু অনারা দুই একদিনে দেইক্কোন, অস্ত্র সহ ধরা হাইয়ে কয়েকজন মিয়ানমারর নাগরিক, ফুরুয়া হাইয়ে আবার ইয়াবা সহ, আবার হালিয়া ভোর 4টা বাজে উনি অস্ত্র ধরা হাইয়ে। তো ইন কিন্তু মানে আবার এই ছিনতাই তো ইয়ার পাশে পাশে নাকি বই থাকে। এবং মেরিন ড্রাইভ রোডর মধ্যে, আঁরা এদিন যেত্তে সংবাদ সংগ্রহ গরনর ফর কক্সবাজারত ফিরি আইর মাইক্রোত গরি এবং মেরিন ড্রাইভ সড়কর মধ্যে দুয়া পর্যটক বাহী টমটম, যিন গাড়ি কিন্তু হেডে কিন্তু আটকাই ফেলে দুই একজন। টুরিস্ট ফুরিস্ট ফরে ধরনর ফর দেহা দিন ওই তারা ফারার মধ্যে থাহে কিছু ভাসমান রোহিঙ্গা। তো অতএব ভারতে তো অভাব এবং এতে ইয়ান কিন্তু এক ধরনের কিল্লা গরের তারা। অভাবে। হারনানি কিন্তু ফাইন্ড আউট গরা ফরিবো। অভাবে স্বভাব নষ্ট। নয়, ইয়ান এরি। তো তবে কিন্তু অভাবে স্বভাব নষ্ট, কিন্তু আঁর দেশর মধ্যে আইয়েরে আঁরারে অ্যাটাক গরিবো। জাতিসংঘ আঁরারে কইবো যে, এই মামার বাড়ি আবদারের মতো। আঁর দেশর জায়গা তো তুঁই গিয়া মোড়লগিরি গরো। তোঁয়ার দেশর মধ্যে তুঁই বিশ্ব ব্রহ্মাণ্ডর লইয়ারে, তুঁই বিশ্বর বিভিন্ন দেশর লইয়ারে ব্যবসা গরিবে। তুঁই বিশ্ব গিয়া লইয়ারে মানবতার কথা কইবে। What is মানবতা? আর কিন্তু আর দিন শেষে আর প্রশ্ন আছে তো। আঁর দেশর মধ্যে তুঁই এইভাবে গেলে, আঁই সাময়িকভাবে আঁরা শেল্টার দিই। তুঁই তোঁয়ার ইতারা ধরো, ইতারা গিয়া মায়ানমারর মধ্যে অবরোধ সৃষ্টি গরো, অর্থনৈতিক অবরোধ সৃষ্টি গরো। তুঁই গিয়া মোদিরে মানা গরো, তুঁই গিয়ারে মানা গরো, পাকিস্তানরে মানা গরো, চীনরে মানা গরো, ইন কিছু নাই। খালি কইবো যে ওই গরিবর বউ সকলের ভাবি এইল্লা অইয়েরে আঁরার দেশখানরে তারা অ্যাটাক গইত্তো চার। এখন আঁরা মানবতার খাতিরে দিতে যে, কিন্তু মানুষ ইউনরে সেটেল গরি দিবার দায়িত্ব তো তুঁই জাতিসংঘর। আসলে যে হইন মানবতা হন বা চেতনা হন, এই দুয়া শব্দ কিন্তু অন খুব বড় অ্যাডভার্টাইজমেন্ট। বিশ্বব্যাপী অ্যাডভার্টাইজমেন্টর মানদণ্ড, মানবতা শব্দ কিন্তু বিজ্ঞাপন। ইবা বিজ্ঞাপনর মধ্যে সীমাবদ্ধ। আসলে মানবতা হনো মিক্কা নাই, মানবতা অন টেকনাফ উখিয়া কুতুপালংর মধ্যে ফুডর মধ্যে গরিয়া গরি হার। Exactly, exactly. অনারা কয়েকজন ত্রাণ দের এই হক ইন্টারভিউ চাইতো না, আঁরা ইয়েন যেন চাইয়ুম, আঁরা মনে গরি যে জাতিসংঘ এই ধরনর আঁরা ছোটখাটো ইয়া দিয়ে আঁরা মানুষ ফুনরে বাঁচাই রাখিবাল্লাই চাই। জাতিসংঘ এই মুহূর্তে যেভাবে গরন দরকার, ইয়েন অইল যে অবশ্যই মিয়ানমারর মানুষ, মিয়ানমারর মানুষর কাছে ইতারা গিয়া দন পরিবো, 100%। ইতারা আইডেন্টিটি দন পরিবো, এই দেশতে ইতারারে ব্যবস্থা গরি দন পরিবো। তইলে না তুঁই জাতিসংঘ, না তো কি জাতিসংঘ? তুঁই কি কামত জাতিসংঘ? তুঁই খালি গিয়া লাম্বা লাম্বা হতা কই, এডে গিয়া গরো না তাই তো। জাতিসংঘ কিন্তু, জাতিসংঘ যদি আরেকখানি লইবার হয়, জাতির সংঘ। এই সংঘ ইবা কিন্তু জাতির লাই নাই। এই সংঘ ইবা গুটি কয়েক জাতির লাই সীমাবদ্ধ। যাই হোক, আঁরা চাই এই ব্যক্তিগতভাবে যে আঁরার দেশর মানুষুন কিছু ত্রাণ সামগ্রী লইয়ারে গেইয়ে, ইয়েন এক্কান আঁরার দেশর মানুষ যে মহানুভব, মানবতার দিক দিয়েরে বহুত বেশি কিছু আগাই যায়, ইয়েনই আঁরা আসলে প্রকাশ পায়। প্রিয় দর্শক, আঁরা চাই এই কিছু দান দক্ষিণার খবর। ওই হাটহাজারীর ত্রাণ লই আইস্যুন, কিল্লাই আইস্যুন ত্রাণ লই? আঁরা হাটহাজারীত্তুন মানবিক কারণে দেখিদ্দি যেভাবে আঁরা এই ফেসবুক এবং সামাজিক যোগাযোগ মাধ্যমর যেভাবে দেখির, আঁরা দেখির দৌড়াইয়েরে আজিয়ে উখিয়ে এডে কুতুপালং, তারপর এইসব রোডর মধ্যে যেভাবে আজিয়ে রোহিঙ্গা অকল মুসলমান জাতি, যারা আজিয়ে দেখিদ্দি এই বর্মার মধ্যে, মিয়ানমারর মধ্যে তারা মুসলিম নিধন গরিবার লাই যেভাবে নাইম্মি, আজিয়ে বাস্তবে সরজমিন আই দেখিলাম। আর সভ্যতার জগতর মধ্যে মানুষর এইভাবে এক্কান দেশত্তুন বিতাড়িত গরি ন পারে। তো সুতরাং আঁরা আইয়েরে বাস্তব দেখিলাম এবং আঁরা আজিয়ে সরকারর হাছে ইয়েন আহ্বান জানাইয়ুম দে যাতে জাতিসংঘর মধ্যে এই ইয়েন যেন প্রতিবাদ জানাই, জাতিসংঘর পক্ষত্তুন যেন চাপ দে। আঁই হাটহাজারী ব্যবসায়ী কল্যাণ সমিতির সভাপতি হিসাবে দায়িত্বে আছি। আঁই হাটহাজারী ব্যবসায়ী কল্যাণ সমিতির সভাপতি হিসাবে আঁর একটা নৈতিক দায়িত্ব বুলি আঁই মনে গরি। হাটহাজারী বাস স্ট্যান্ডর ফক্কত্তুন, বাজারর ফক্কত্তুন, হাটহাজারী সমিতির ফক্কত্তুন আঁরা বেক্কুন লইয়েরে আঁরা চাইরগান বাস লইয়েরে আঁরা আজি দৌড়ি আইস্যি। আইয়েরে আজি জুমাবার সকালে দেখি দে সেই এক্কেবারে উখিয়াত্তুন লইয়েরে এডে ফইয্যন্ত, টেকনাফ ফইয্যন্ত এই যে হাজার হাজার আজি রোহিঙ্গা মুসলিম দেখিলাম এবং সরজমিনে দেখিয়েরে, মানে তারারে কিছু ত্রাণ বিতরণ গরিলাম। ন ফরিবো, আরো বেশি গরি আঁরা কি? চাইর গাড়ি মালামাল লইয়েরে, এই ত্রাণ সামগ্রী লইয়েরে, আঁরার সমবয়সী এবং আঁরার মুরব্বি এবং আঁরার পৌর এলাকার বেশ কিছু মানুষ এবং সাথে আরো কিছু ছোট ভাই অক্কল লইয়েরে আঁরা এই রোহিঙ্গা শরণার্থী অক্কল যারা মুসলমান অক্কল এডে আইস্যি, ফারি জীবন বাঁচাইবার লাই, ইতারারে আঁরা কিছু সাময়িক ত্রাণ দিবার লাই বুলি আঁরা উপস্থিত অই। হিমাদ্রি, আসলে তো এইভাবে ইতারা যেইল্লে ত্রাণ দের, ঠিক এইরকম অনেক ত্রাণবাহী, তোঁয়ারা হয়তো বেয়াগ্গুন লই ন ফারো, লওয়ানো সম্ভব ন, তোঁয়ারা ইনলাই তোঁয়ারা ন যও, এই যে পরিমাণ মানুষ এডে গিয়া ত্রাণ সামগ্রী লই গিয়ে, এইল্লে মধ্যে তোঁয়ারা ইন তো দেইক্কো একরকম। তোঁয়ারা এন হনো গতানুগতিক ইয়া ছাড়া হৃদয় বিদারক, যেন অনেকে এডে ইয়া গরেদ্দে যে ইতারার প্রাণ বাঁচাইবার লাই ইতারার মাইয়াফুয়া বউ বন্ধক দি আইস্যি, মাইয়াফুয়া বন্ধক দি আইস্যি। এই ধরনর বেশ কিছু কথাবার্তা আঁরা ফুনির। রাইট। এই কথা কি তুমি 100% সত্য। আঁই আঁটতে আঁটতে একজনরে, আঁই তো এইভাবে ইন্টারভিউ গইত্তে গইত্তে যাই, যেদ্দুর ফারি এদ্দুর মাইনষরে ফুছ গইত্তে গইত্তে যাই। একজনরে ফাইলাম দেখি, ওরে ফুছ গইল্লাম দে, কি নাম, হত্তুন আইস্যন, ও বর্মাত্তুন আইস্যে স্বাভাবিক। এবং অনে আইস্যন কেন, হদ্দে আঁর তো বোটর ভাড়া এত টিয়া দেওয়া ফরিবো, কি ভালা হতা, অনর মাইয়াফুয়া হডে, হদ্দে আঁই তো বোট ভাড়া দিত ন ফারি, আঁত্তুন আর বোট ভাড়া দিত ন ফারন, আর দালালর হাছে নিজর মাইয়া এবং বউরে বন্ধক রাহি রাহি, মানে বাঁধা দিয়া গিয়ে। চিন্তা গরন আসলে মানবিকতা হডে গিয়ে গই, নিজর জীবনর মূল্যগান কি, নিজর জীবনগান বাঁচাইবার লাই ও নিজর মাইয়া এবং ওর নিজর ঝিরফুয়া, মাইয়াফুয়ারে, মাইয়াফুয়া এবং বউরে বাঁধা দি, যে তার জীবন সঙ্গী বাঁধা দি রাখি। তো জিজ্ঞাইলাম যে তারা যদি হনো হারাপ কাজ টাজ কিছু গরে, গরিবার কিছু নাই। মানে, আঁর জীবন বাঁচা ফরিবো। এবং আর কিছু দূর ফর যাই দিলাম দে, এই যে অনরা ফের রুম টুম কিন্তু মানে হারা অই যার গই। আর কিছুক্ষণ ফর যিয়ান হই, ইয়ান অইল দে, অনর, কিছু দূর ফর জন এক খুব বয়স্ক মাইয়াফুয়ারে ফাইলাম, বুড়া মাইয়াফুয়ারে ফাইলাম, বুড়ি ইবে বই রইয়ে ফথর মধ্যে। তো জিজ্ঞাসা দি ইবে ইন্টারভিউ গরি দি ইবে হতাই হই ন ফারে। কিয়া? আঁই আইস্যি দে হালি বিকালে, বিকালত্তুন আইস্যি দে বুড়ি ইবার হাছে গেছে দুপুর প্রায় 1টা কি 2টা। কিচ্ছু ন হাই। মানে এক দানা ফানি ফইয্যন্ত হাই ন ফারে। কিল্লাই হাই ন ফারে? হদ্দে আঁই তো বুড়া মানুষ, বেক্কুন ত্রাণ দের, গুরা গারা ফুয়া অক্কল চাপটে দুরিয়েরে ত্রাণ লই ফেলাইত ফারে। কিন্তু আঁই বুড়া মানুষ তো দুরি ন ফারির। মানে, ও আঁর লগে হতা ইয়ান কিন্তু হই ন ফারে, খুব হষ্ট গরি আর হতাগান হতে। এই বিষয়গিন কিন্তু আঁই ধারণ গইজ্জি, অনরা কিন্তু চাইত ফারন বিষয়গিন চাইলে। চলন তইলে এই হৃদয় বিদারক গিয়া আঁরা চাই আই। ও, কি নাম অনর? আবু তাহের যে। আবু তাহের যে, তো হত্তুন আইস্যন যে? বাহারছড়াত্তুন আইজ্ঞা 10 দিন অইয়ে দে আঁরা আইস্যি দে। মিয়ানমারর হন জাগাত থাকতেন অনে? আঁরা মেলুয়া বাহারছড়া দে। মেলুয়া বাহারছড়া। জি। অনত্তুন হ টিয়া লাইগ্যে এডে আসতে? আঁত্তুন আইতে এডে গিয়া আইস্যে, আঁরাত্তু ফ্যামিলি আছে দে, 810 ঘর আছে, তারাত্তু টিয়া ফইসা নাই। আঁত্তুন দে আছে মইষ দুজন এন্দে বাঁধা দি, আঁত্তুন দে ইয়া ফইজ্জে, তারা বোট ভাড়া তো দিয়া ফরিবো। এহন টিয়া ফইসা নাই, আঁরা হিন্দে টিয়া ফইসা হনক্কন ন হাডের এহন। কেলা তারা ন ল। তইলে হেনে দে আছে বর্মা টিয়া, বাংলা টিয়া দিবাল্লা বুলি আঁরাত্তু মা জন, বইন জন, গিয়া ঝি উগ্গুয়া, আঁত্তু বাঁধা দি দে ইয়া ফইজ্জে। তারা ভাড়া তো দিয়া ফরিবো হামাহা, এহন টিয়া দি ন ফারি না আঁরা। মানে অনত্তুন টিয়া নাই দি, অনর মাইয়াফুয়া ঝি বউরে বাঁধা দি আইস্যন। বাঁধা দি আইস্যি। হার হাছে বাঁধা দিয়ন দে? এডে গিয়া সমলাপুর একজনরে বাঁধা দি আইস্যি। তারার বোট ভাড়া দিবাল্লা বুলি আরে। বোট ভাড়া দে, মানে, এক দালালরে, মানে, অনর এক ঘরত দি আইস্যি দিরি। তারা টিয়া মা দিয়ারে আছে দে ইয়া ফরে দুরিরি। না, না, সমলাপুর। যদি টিয়া দিত ন ফারন, তারা কি অইবো? ইতারা থাইবো দিরি এডে। যেতুন ফারে দিয়ে তুন টানা ফরিবো এনিরি। তো ইয়া কান আঁরার আছে বেশি ডঁর ডঁর ঘর আঁরা। মধ্যে যদি তারা যে বাঁধা দিন, তারা যদি হনো হারাবি গরে এডে? তো কি গইজ্জুম আমি? হ্যাঁ। কি গরা যায়? এডে কতল গরে, উডে উত্তুন কি জুলুম পাইয়ে, এডে এন্দিলা ডাকাতি গরের, মানুষ কাডি ফেলের, বউত দিলা এ ডাকে এরকম গরের দো আছে। তো খাইর আলহামদুলিল্লাহ, আঁরার বেশি জমিদারি ঘর অক্কল ভাঙা ফেলাইয়ে আঁরারে, গুলি গরি গরি আর যেদুন মানুষ রাতা রাতা মারি ফেলের, যেদুন ফুরা ফেলের। আঁরার হক্কান যদি আঁরারে দে, আঁরার সারা জাহানর মুসলমান যেন্দিলা আছে, তারা এদুগ্গো 18,000 মখলুক আছে, ইতারা যেন্দিলা হক মতায় ফার, আঁরা এদু আছে রোহিঙ্গা হক মতায় ফাইলে, আঁরা দইয়া, আঁরারে দে গুলি গরে, আঁরা বরদাস্ত গরি ন ফারি আগে গই দে। দর্শক, অনরা উনিলান এই আবু তাহের কি হইলো, মানে সবচেয়ে হৃদয় বিদারক এক্কান হতা যে নিজর জীবন বাঁচাইবাল্লাই এই কূলত্তুন এই কূল আসতে যে বোট ভাড়াও লাগে ওই দিন ন ফারে, নিজর বউ আইজ্জে মাইয়ারে ফইয্যন্ত বাঁধা দিয়ে আইস্যে। হতটা ভাগ্যে নির্মম পরিহাস আর জীবনর প্রতি হতটা মায়া তার, যে নিজর জীবন বাঁচাইবাল্লাই তার মাইয়া যে বউরে তো বাঁধা দিয়ে ফিরগে। দর্শক, অনরাই বুঝন আসলে বিষয়গান কি এডে। ও, হত্তুন আইস্যন দে? হালি আদিনা ফইস্যি। হত্তুন ফইস্যো দে? হালি আদিনা। হালি আদিনা? হত্তুন আইস্যন দে? ও মংডু সাইডত্তুন। মংডু সাইডত্তুন? হ্যাঁ। এডে হডে উইট্টুন? আঁরা ন চিনি, আঁরা ন চিনি না, ফোয়াইন সোয়াইন কিছু আই ভাই, উগ্গুয়া আইস্যে দে হই ফারি, আর হক্কা হক্কা, আর উগ্গুয়া হক্কা গিয়ে হই ন ফারি। অনে হাল্লা আইস্যন দে? ফোয়া উগ্গুয়া লই আইস্যি না, আর উগ্গুয়া হডে হই ন ফারি। অনর ফোয়াছা হজন? ফাঁচজন। ফাঁচ? ফাঁচজন নি? ফোয়া ফাঁচজন আর? আঁত্তু না, আঁত্তু ফাঁচজন। ফাঁচজনর মাঝে একজন আইস্যে না, আর হডে হই ন ফারি। আর গুনোর বয়স হত? 20 বছর, 20 বছর, 22 বছর, হেন্দিল্লা হেন্দিল্লা। এতারা কি এডে তাই গিয়ে দে না? তাই গিয়ে ফান লাগে, অইন ধরাই দিয়ে, হদ্দু আঁরা ইদ্দে দিন অইন ধরাই দিয়ে। অনর জামাই হডে? মরি গিয়ে। মরি গিয়ে, কেনে মইজ্জে? অসুখে? না, না, অসুখ অইয়েরে মইজ্জে দে। এডে অনর জমি জিরাত আছে না? জমিন টমিন নাই না, বাজি হতা ঘরে দুয়ারে ভিটা বাড়ি আছে। এডে হানা দানা হডে হাইয়ন? হাইল্লা বিয়ালা হাইলাম নে। আন্না কিছু ন হাই, কিছু ন ফাই দে এডে, আঁরা দুঁরি ন ফারি, ফোয়াইন সোয়াইন নাই দুয়া, বুড়া মানুষ দুঁরি আরাই ন ফারি। হালি বিয়ালা হাইন দে ফইয্যন্ত যে কিছু ন হাই, ন হাই, স্যার। এই যে কিছু ন হাই। তরবা বিস্কুট টিস্কুট আনি আনতে আঁরা লই ন ফারি, ঝটকা মারি আর লই ফেলে না, আঁরা বুড়া মানুষ ঝটকা মারি ফেলি দি। কিছু লই ন ফারি। দর্শক, উইনতে লাইগ্গুন কি হৃদয় বিদারক হতা। হালিয়া বিকালে এই বুড়া মানুষ হাই আইজ ফইয্যন্ত তার ফেডত দানা ফানি কিছু ন ফরে। ও হদ্দে যেহেতু বুড়া মানুষ, যারা গুরা গারা ফোয়াছা আছে, তারা ঝাপটা মারি ত্রাণ লই ফেলার, কিন্তু তারা লই ন ফারের। আঁরারে ফেলি দি, আঁরারে ফেলি দি। বল নাই। আঁরার তো বল নাই দে, চিন্তা ইয়ো যার গই, ফোয়াইন হডে, আঁই হডে। তই বুড়াই অই। এডে ফারাত হ টিঁয়া লাইগ্যে? 10,000 টিঁয়া ধরি লইয়ে। ইন হারে দেয়া হইছে? ইন আঁর ফুতারা লাগে না, যখন আঁই ন ফারি, ইয়ো গই বাঁধি। ফুতারা লাগে, ইয়ো গই বাঁধি। ইউন হারা লো? যে ফার গরা দিয়ে, এই তারা লো দেরি। হন তারা হন বাদে আঁরা ন চিনি। আচ্ছা, হিমাদ্রি, তুঁই তো যে হৃদয় বিদারক দৃশ্য দেখাইয়ো, দুয়ো বিষয়, একজন অইলদে বউ যে মাইয়াফোয়া বাঁধা দি রাইক্যে, ইতারার পরিস্থিতি কি অর ইয়ান আঁরা ন জানি, তো ইমিতে মানবতা হাঁদের দেরি। ইয়ার ফর দিয়েরে এই যে বুড়ো মানুষ অক্কলর হতা হইয়ো যে ইন আঁর মা, ভাই, আঁর মার হতা মনত ফরে, আঁর দাদির হতা মনত ফরে, আঁর নানির হতা মনত ফরে। ইতারাও তো এই ধরনর পরিস্থিতির শিকার অইতো থাইকতো, হ্যাঁ। যদি আঁরা এহন ন অই, কিন্তু 1971-ত তো আঁরার দেশর মানুষ অক্কল এইল্লা অইয়ে। তুঁই যে ইমিতে বেশ কিছু বিষয় লইয়েরে তুঁই তুলি ধইজ্জো যে 1971-র মধ্যে ইতারা এই বুড়ো বুড়ো মানুষ অক্কল হডে আছিল, তুঁই কিছুক্ষণ আগে তুলি ধইজ্জো, ইতারাও কিন্তু বার্মাত আছিল। বার্মার গভর্নমেন্ট যেগিন আঁরারে মাঝে মধ্যে ইতারা যুক্তি দেখার যে ইতারা বাংলাদেশত্তুন আইস্যি, আইয়েরে ইতারা ন যায়। বাট ইতারা তো এডে ন আছিল এবং ইন সম্পর্কে তেমন একটা ওয়াকিফহাল ন, ইয়ানো কিন্তু ইতারা হইয়ে। তো অতএব বার্মার যুক্তি যেইন দেখার আসলে ইন যুক্তি ন। আমরা তো প্রমাণ চাইলাম না, হ্যাঁ। কি অবস্থা সরজমিন প্রতিবেদন বেক্কিন দেখাইলাম। হ্যাঁ, এখন এই ধরনর হৃদয় বিদারক দৃশ্যগিন আসলে আঁরা দেখতে দেখতে আসলে কষ্ট লাগের। এক, দ্বিতীয় কথা অইল যে এখন তো বৈরী আবহাওয়া চলের, এডে বৃষ্টি পড়ের। এডেও কিন্তু তোঁয়ারা গেইয়ো যে এডেও কিন্তু বৃষ্টি পড়ের, আজিও কিন্তু বেশ বৃষ্টি পড়ছে। তো এডে এই বৈরী আবহাওয়ার মধ্যে তারা হানা ফিনা কিরকম হার তার বা নিজেরা কি গরের ন গরের এক্কানা দেখাইত পারি। এডে কি অবস্থা আছে অবশ্যই। আঁরা যেত্তে বৃষ্টির মধ্যে ভিজের, অলস ঝড় ফরের, ভিজের, গুরা গুরা ফোয়া, এডে ঘুরিবার কিছু নাই। মা ইতারা মানে ওই মৌসুমী বাবুর উগ্গা গান আছে, শত শত লোক পথটাতে হেঁটে যাচ্ছে না কি উগ্গা গান আছে, ঠিক এই গানর প্রতিচিত্র যেন ফুটি উঠছে। মানে শত শত লোক হাতর মধ্যে বেক্কুন উগ্গা মাদুর নইলে ফোডলা উগ্গা আছে, বৃষ্টির মধ্যে আঁডি আঁডি যার গই, ফোয়াছা ফিছদি আঁডের। মানে 1971 আঁরা কিছু দৃশ্য দেখি, ফুরা ইয়ানর প্রতিচিত্র। হনো বেশকম নাই। এবং আঁরা দেখি যে এক জাগা যাই দেখি যে কি তারা দোয়ান ইয়ান বন্ধ, টিন শেড, নিচদি বই রই, কি হার হইত না, মানে, হষ্ট অয় উনি কিন্তু জাস্ট ভাত, ভাতও কিন্তু মানে রাইন্দে দে, রাতিয়া কি সকালে হই ন পারি, ইন এক্কানা লেট অই গিয়ে গই, এডের মধ্যে মানে ফানি ভাত। ফানি ভাতর মতো অয় ন, ফানি ভাতও ন, ফানি ন দের, গন্ধ বাইর। এডের মধ্যে অনর উদা দুইয়ান এক্কান শসা হাডি দিয়েরে তারা ভাত ন হার। মানে খুব প্যাথেটিক অবস্থা। চাইত ফারন চাইলে দৃশ্য কিনা অনরা। চলো দে চাই। এডে বৃষ্টি ফরের, এই বৃষ্টির মধ্যে এই উগ্গো ফরিবার স্থান লইয়ে এক্কান দোয়ানর সামনে, দোয়ানর বারান্দাত, তারা সন এডে দোয়ানর বারান্দাত ছোট মোটো এক্কান সংসার ফাতি ফেলাইয়ে, এডে রান্না বান্না চলের, এডে হানা দানা চলের, এডে ফোয়া চলের, তারা মোটামুটি এক্কান ছোট হাডুকো সংসার ফাতি ফেলাইয়ে। অনরা সন, আঁরা যদি তারার লগে হতা হই চাই, তারা কি হয়? ও, অনরা হত্তে আইস্যন? হালি আইস্যি দে। হালি আইস্যন দে, ইবা কি অনর ফরিবার না? ওই। অনর ফরিবার লইয়েরে হালিয়া হন টাইমত এডে ফোঁছাইয়ন? এডে 3টা বাজে ফোঁছি, আঁরা বর্মাত্তে 10টা বাজে ফারাইয়ি। হয় টিঁয়া লাইগ্যে বর্মাত্তে ফারতে গোটা ফরিবার? হ্যাঁ? হ্যাঁ? অনরা বেক্কুনে মিলি হয় টিঁয়া লাইগ্যে? বর্মাত্তে বেক্কুন কুড়া ফারাইতে না? হ্যাঁ? হ্যাঁ। 1.5 লাখ না? হয় টিঁয়া লাইগ্যে? 1.5 লাখ। 2 লাখ। 2 লাখ বলে। 2 লাখ, মানে অনরা মেম্বার হজন? একজন, দুইজন, তিনজন, চাইরজন, ফাঁচজন, ছয়জন, সাতজন, আটজন, নয়জন, 10 জন। মানে 12 জন টোটাল। দর্শক, এই 12 জন ফারতে প্রায় 1.5 লাখ টিঁয়ার মতো লাইগ্যে, তারাত্তুন হরচ অইয়ে, উদয় বাংলাদেশর সীমান্তত আসতে। অনর নাম কি উবা? আঁর নাম জাইদা। জাইদা? হ্যাঁ। ঠিক আছে, অনর লগে এক্কান ইক্কা ফিরি হতা হই, অনে ইন্দি আইয়ুন, অনে এক্কান ইন্দি গরি বইয়ুন, ইন্দি গরি বইয়ুন। এডে হত্তে আইস্যন উবা? হালিয়া। হালিয়া হতক্ষণ আইস্যন অনে? 10টা বাজে। রাইতর 10টায়? দিনর 10টা। দিনর 10টায়। হয় টিঁয়া লাইগ্যে অনত্তুন? অনত্তুন 2 লাখ টিঁয়া লাইগ্যে। আচ্ছা, এই যে 12 জন ফারানি বেক্কুন 2 লাখ টিঁয়া লাইগ্যে। অনর ফোয়াছা হজন? ফোয়া আষ্ট জন। ফোয়া আষ্ট জন অনর? আঁর তিন ফোয়া আষ্ট জন, জামাই উগ্গুয়া, 12 জন আছি কুলাহালে, 12 জন আছি। পুরা ফ্যামিলি কুলাহালে। ইয়াতে কি রাইন্দন আজি? কিচ্ছু নাই, কিচ্ছু নাই। কিচ্ছু নাই, বানা নুন দি দুয়া ভাত ফাত দিয়ে দে। ইন্দি হাইদ্দে কিচ্ছু নাই, আঁরাত্তু মিলিটারির ইন্টু হালতু আইস্যি দে, আঁরাত্তু কিচ্ছু নাই, আঁরা মিলিটারির গুলির তলত্তু আইস্যি দে। আঁরাত্তু এন্ডে গাড়ি হরগাল যাই যে গোসল উদ্দা ন গরি। যে গোসল উদ্দা গরি ন ফারি, আঁরা এন্ডে গুলির তলত্তু। আল্লাহ আঁরারে বাঁচাই দে আইস্যি দে। এডে জাগা ফাইয়ন না? জাগা ন ফাই, কিচ্ছু ন ফাই, এই যে ইয়াত আইয়েরে বসি দিয়া। ঠিক আছে। এদিকে আসেন। মাঝে তুমি তো যেইন দেহাইলে, ইন তো মিজারেবল, আসলে মিজারেবল। তার কষ্ট, মানে খানা ফিনা, পৃথিবীর প্রত্যেক মানুষরই তো খানা ফাইবার, নিজে খানা ফাইবার, তাইবার, মানে মৌলিক অধিকার। মৌলিক অধিকার বলতে যা বুঝায়, ইন ফাইবার অধিকার আছে। ইন আঁরা বাংলাদেশে তো হয়তো 100% আঁরা ফুলফিল গরিত ন ফারি, ন অয়। কিন্তু ওয়ার্ল্ড নেতৃত্ব তো ইয়েনরে স্বীকার করে, তাই না? অবশ্যই। এখন ইতারাতে আঁরা যে মানুষুনরে দেখিলাম, এই গরিব মানুষ, আঁরা ভূ রাজনৈতিক যে বিষয়গান দেখির, ইয়েন যে হদ্দে বউত কিয়াই কলামত লেখের, বিভিন্নভাবে আঁরা রিপোর্টত দেখির, রিপোর্টত দেখির দে, ইতারারে লইয়েরে উগ্গো জিও পলিটিক্স চলের। জিও পলিটিক্স এমনিতে ইতারা উগ্গো শিকার রইয়ে, ইতারা উগ্গো বল। প্রোডাক্ট। বল রইয়ে, যে যেক্কে লাথি মারের ইক্কে যার। ইক্কে যার। এই যে ভুকানাঙ্গা মানুষ অক্কল লইয়েরে ব্যবসা গরের। ব্যবসা ইন আবার সর্ট অফ ইত্তুন আন্তর্জাতিক পর্যায়ত্তুন যদি চিন্তা গরি, ইয়ার পরদে আইয়েরে আঁরা লোকাল পর্যায়ে। লোকাল পর্যায়ে ইতারা লইয়েরে কিন্তু উগ্গো ব্যবসা শুরু অই গিয়ে। স্থানীয় মানুষ অক্কলর মধ্যে এক ধরনর ব্যবসা শুরু অইয়ে। স্থানীয় মানুষ অক্কলর পরদে আইয়েরে আবার যেইন দেখির, কিয়া টিঁয়া তুলনর কথা হইয়েরে, এন্দি উগ্গো ব্যবসা শুরু গরি দিয়ে বউতকে, যেইন তুলের, ইন মধ্যে তো হদুন দের, হদুন ন দের। হ্যাঁ, এইল্লে মধ্যে এমনও গুরুতর অভিযোগ আছে, আঁরার এই গত কয়েকদিন আগে আঁরা সি প্লাস টিভির মধ্যে আঁরা একজন এমপির বিরুদ্ধে আঁরা উগ্গো নিউজ গইজ্জি যে আঁরা ন শুধু, বউতকে রিপোর্টিং গইজ্জি, উগ্গো এমপি মালয়েশিয়াত্তুন 70 কোটি টিঁয়া লই আইস্যি, 60% রোহিঙ্গা অক্কলরে দিবো, 40% তার এলাকার মাইনষরে দিবো, এইল্লে হইয়েরে 60% যে ইতারা রোহিঙ্গা অক্কলরে দিবো বুলি হইয়ে, ওর হনো কিছু কিন্তু আঁরা আইজো ন দেখি। বলতে গেলে এডে 28 কোটি, 28 কোটি প্রায় 42 কোটি টিঁয়া। 42 কোটি টিঁয়া যদি জিনিসপত্র লইয়েরে এই রোহিঙ্গা অক্কলর হাছে যায়, আঁরা তো মনে গরি যে বিশাল, হ্যাঁ, তো ইনও কিন্তু আঁরা ন দেখির। ঠিক একইভাবে ছোড এক ছেঁচড়া ব্যবসায়ী যারা, ছোড ব্যবসায়ী, ইতারা ওই বাঁশ, গাছ, ইয়া লইয়েরে, ইতারাও কিন্তু ভালো ব্যবসা জড়াই দিয়ে। সক্রিয়। তো এই ব্যবসাগিন, মৌসুমী ব্যবসাগিন লইয়েরে তোঁয়ারার তো হনো কিছু গরিবার আছিল নাকি এডে? আঁরা এডে যাই প্রথম যিয়ান দেখিলাম, যাল্লা হতো, কিরে ভাই, তোঁয়ারা হডে তাহর? হদ্দে আঁরা এডে ফাওরর হাজে হাজে গরি গরি তাহির। কিরিমা তাহর হডে, আঁরাত্তুন টিয়া মাগের। আঁরা যিয়ান খুঁজের বুলি হই না, তারা মাগের বুলি হয় রোহিঙ্গা ভাষাত। তো জাগার দামও কিন্তু মানে 2000, 2500 ইক্কা ধরি লর। ঠিক তেমনি বাঁশর ব্যবসা চলে, জাগা মধ্যে তো ঘর তুলা ফরিবো। উগ্গা বাঁশ 300, 400 যাত্তুন যেরিমা ফারের। ছোড বাঁশ উন লর 20-30 টিয়া, 40 টিয়া, বড় বাঁশ অইলে 400 টিয়া, 500 টিয়া, ত্রিপল বেচের 1000 টিয়া, 1500 টিয়া। মানে মৌসুমী ব্যবসা খুব সক্রিয়, জমজমাট। একজনর হইতে ব্যবসা কেমন চলের, আলহামদুলিল্লাহ, খুব ভালা চলের। আর কেরিমা চলিবো, হয়তো আরো বহুত দিন এরিমা চলিবো, আশা গরি। রোহিঙ্গা নয় না, ব্যবসা জমজমাট। সনি তার থিঙ্ক ট্যাঙ্ক ইয়ান ব্যবসা কেন্দ্রিক, মানবতারে পুঁজি গরি মৌসুমী ব্যবসা। ইয়ারে কিন্তু অনারা চাইত ফারন চাইলে। চলো, চাই তুমি কি গরি ইন্নু। মুরব্বি, সালাম আলাইকুম। বাঁশ কেন বেচো? অল্প করে বেচি, দেরি আর 100-200 টিয়া, 250 টিয়া। বাঁশ বেশিরভাগ কিনে হারা উন? রোহিঙ্গা কিনে দেরি। রোহিঙ্গা অক্কলে কিনে দে? হ্যাঁ। ইতারা মানে অনর বাঁশর বেশিরভাগ খদ্দের অইল রোহিঙ্গা অক্কল? হ্যাঁ, রোহিঙ্গা, রোহিঙ্গা। উগ্গা বাঁশ হ টিয়া দরে বেচতে লাগবো? 200, 250, 150, 50 টিয়া হিসাবত। এই তেলফাড়া হ টিয়া দি কিনো বা? 250। 250 টিয়া দি? 200, 250 টিয়া। 250? ইক্কা তো হত্তা আইস্যো? ফরু আইস্যি দে। আরে উইট্টু হডে? ফরু আইস্যি দে। আরে তা হডে, উইট্টু হডে? বালাখালি দে। জাগা ফাইয়ো না? ফাই দে। জাগা হ টিয়া মাগে? জাগা ন মাগে দে আইজো। আইজো ন মাগে? ন মাগে। অ বা, এডে এই যে পলিথিন বেচতে লাইগ্গুন, মানে বেশিরভাগ খদ্দের হারা? খদ্দের অইলদে কি বর্মাই অল। বর্মাই অল। মানে ইবা সিজনাল ব্যবসা? সিজনি ব্যবসা ভাই। কেন চলে সিজনাল ব্যবসা? মোটামুটি আলহামদুলিল্লাহ। অনর উগ্গো ত্রিপল হ টিয়া বেচতে লাইগ্গুন? উগ্গো ত্রিপল বেশি, 200 টিয়া বেশি, 250 টিয়া বেশি, 300 টিয়া বেশি। মোটামুটি বার্মায় রোহিঙ্গা অক্কল আইয়নে অনরার এডে ত্রিপল ব্যবসা খুব রমরমা চলে তো? মোটামুটি আলহামদুলিল্লাহ চলে। ঠিক আছে, চলে। আর কারণ বন্দা বেচা, দাম একটু দাম চড়া বেচা ফরেদ্দে, কারণ রুট ঘাটর বেশি, গাড়ি ঘোড়ার বেশি গিয়া সমস্যা এতল্লা বুলিয়েরে, ভাড়া বেশি গিয়া বেশি, পুলিশ অলে ফেলার টিয়া, এক্কে অলে ফেলার বেগ্গুন এতল্লা বুলিয়েরে। আচ্ছা, মানে পুলিশ অলে টিয়া হাত তুলে না? অবশ্যই। আচ্ছা, হ টিয়া দর? গাড়ি 1000, 2000 যেন্দুর ফারে, 500, 1000 যেইল্লা ফারে নিলার, বিয়াল্লি যেইল্লা ফারে ধরি ধরি লই ফেলার। এডে কেরিম্মা রোহিঙ্গা এর প্রতিদিন? বেশি রোহিঙ্গা তো প্রায় 2-3 লাখর উঅরে অইবো। আগাগোড়া এডে ধরি এরে, এন্দু কুতুপালং ধরি এরে। তইলে মোটামুটি রোহিঙ্গা আইন উপলক্ষে অনরার ব্যবসা রমরমা চলের? মোটামুটি আলহামদুলিল্লাহ। আর কেরিম্মা চলিবো ব্যবসা আশা গরন তো? আশা গরি মিডিয়াম আগিয়ে আছে, ব্যবসা শেষ অই গিয়ে, বেশি এনবর বেশি ন চলিবো এহন আর, লাস্ট আগিয়ে তো। মানুষ বেগ্গুন প্রায় আগিয়ে তো, তারা ঘর বাড়ি বাঁধি ফেলাইয়ে। দর্শক, এই বাঁশ আর ত্রিপলের ব্যবসা যথেষ্ট রমরমা চলের। অইলে হতা যিয়ান বুঝিলাম দে রোহিঙ্গা অক্কল যেহেতু আইয়ের, রোহিঙ্গা স্রোতর মধ্যে ইতারা ব্যবসার স্রোত খুব ভালা চলের। ত্রিপলও বেচের উরুস্থুল, বাঁশও বেচের উরুস্থুল, মোটামুটি মৌসুমি ব্যবসা খুব উরুস্থুল চলের। আসলে আঁরা তো হতা হইতে হইতে অনেকক্ষণ সময় ইয়া গইজ্জি, পার গইজ্জি। এহন যে পরিমাণ আঁরা এহনো দেক্কি আঁরার প্রায় 45,000-অর উঅরে মানুষে আঁরার এই হতাগিন ফুইন্নি, আঁরার এই ভিডিওগিন দেক্কি, আগামীতে আরো মাইনষে চাইবো। তো আঁরা যেগিন মনে গরি এই পরিস্থিতির মধ্যে আঁরাত্তে যেগিন সামাজিক দায়বদ্ধতা আছে, আঁরা মানুষর হাছে তুলি ধইল্লাম এবং জাতির বিবেক অক্কলর হাছে তুলি ধইল্লাম। জাতির বিবেক বলতে আঁরার দেশর সরকাররে আর কিছু হইবার মতো, আঁই মনে গরি যে আঁরার দেশর সরকাররে অ্যাডভাইস দিবার মতো আঁরাত্তে আর হনো কিছু নাই। আঁরার দেশর সরকার যথেষ্ট পরিমাণে গইজ্জে, যথেষ্ট, যথেষ্ট গিয়া দিয়ে। 100% আঁর তো মনে হয় যে, যদি নোবেল প্রাইজ যদি এক্সচেঞ্জ গরিবার সুযোগ থাকতো, উইথড্র গরিবার সুযোগ থাকতো, মানে, ইয়ারে এই নোবেল প্রাইজ বিজয়ী অং সান সুচিত্তুন জোর গরি গিয়াও লই, ওরতুন হারি লই, এবে শেখ হাসিনা দি ফেলান আছিল। তারপরে দি পৃথিবীর মধ্যে বুঝি যাইতো যে নোবেল প্রাইজ ফাইয়েরও, শান্তিত ফাইয়েরও নোবেল প্রাইজ, এইন রাহন নানো কঠিন। মানে, স্বাধীনতা অর্জনের চেয়ে স্বাধীনতা রক্ষা করা কঠিন। তুই নোবেল প্রাইজ ফাইয়স শান্তির মধ্যে, অশান্তি সৃষ্টি গরিয়েরে তুই আরেক দেশর মধ্যে অশান্তি সৃষ্টি গরর। অথচ এই দেশর প্রাইম মিনিস্টার কিন্তু সিরিয়াসলি ন ফাকের। ইতারা আরো কষ্ট গরের, ইয়ার পরে দি, কদিন পরে দি চাইতো যার। প্রিয় দর্শক, যাই হোক, আঁরা এদ্দুর মধ্যে আঁরা আস্তে আস্তে ইয়া গরি। প্রিয় দর্শক, আঁরা না, এটা একটা বিশেষত্ব, অনে তখন আঁরা কিন্তু আরো বহুত ধরনর ইন্টারভিউ আছে। অনে কিন্তু এর আগে চিটাং মেডিকেলর বিষয়গান দেহানর পর ইন্টারভিউগান অনে শেষ আঁরা, প্রিয় দর্শক, আঁরা যেইন চিন্তা গইজ্জি, এই ইতারা যেইল্লে আঁরা উগ্গো টিম, আঁরা কক্সবাজার, টেকনাফ, এই কেউ ফাটাইলাম, ঠিক আর উগ্গো টিম আঁরা চট্টগ্রাম মেডিকেল কলেজর মধ্যে আঁরা উগ্গো টিম ফাটাইলাম, যেডে এখন প্রায় 56 হইতে 57 জন গুলিবিদ্ধ, ছুরি খাইয়ে, মানে মাথা ফাড়ি ফেলাইয়ে, হাত ফাড়ি ফেলাইয়ে, যে মানুষ চলিত ন ফারের। খুব কষ্ট গরিয়েরে আঁরার দেশর কিছু মানুষর সহযোগিতায়, আঁরার দেশর প্রশাসনর সহযোগিতায়, ইতারার কিন্তু সুদূর কক্সবাজার এই যে ইতারা বর্মাত্তুন ফার অইয়েরে আইস্যে, কত কষ্ট গরি আইস্যে। আবার ইতারারে কিন্তু এডে চিটং মেডিকেলর মধ্যে আঁরার স্পেশালি ইতারারে টেক কেয়ার গরের, চিকিৎসা দের। তবে ইতারার পরিস্থিতি অনারা ফুনিলে অনারা খুবই কষ্ট পাইবেন। আর তো আঁরা চাই, আঁরার রিপোর্টারে এডে কি গইল্লো, অনারা চলন একটু আঁরা ইন চাই আগে। দর্শক, অনারা দেখতে লাইগ্গুন যে এই গুরা ফোয়াবো কি পরিমাণ, এই ফোয়াবোর কি অপরাধ? মানে আঁর ফাঁচ জন আই ফাইজ্জি আঁরা। ফাঁচ জন আইস্যি দে এডে, ফাঁচ জন যাইবার সত ফুয়া সামনেত্তুন যাইবার সত মাঝে গাড়ি এক্কানে মারি দি গিয়ে, আঁরা কিচ্ছু ন চিনি হিসাবে গাড়ি ধরি ন ফারি, ন চিনি। মানুষ উগ্গো আঁরে লই হাসপাতাল আইস্যে, হাসপাতাল দি আবার এডে ফাটাই দি। হনিকিয়া নাই আঁত্তুন। বেগ্গুন চলি আইস্যে। আঁর মা বাপ ইন থাইগিল গই, ফরে দুই দিন ফরে আই গিয়ে গই তারা। জি। ন যাইয়ুম, জীবনত ন যাইয়ুম। থাই যাইয়ুম। তার এদুন সম্পত্তি বেগ্গুন থাই গিয়ে, মগে লই গিয়ে, সেঁসাই সেঁসাই। আঁত্তি গরু 11 আছিল, বলি গরু উগ্গো আছিল, জাগা 12 হানি আছিল। দে হিন বেগ্গুন থাই গিয়ে, বুট এক্কান আছিল কুবাই। জি, হিন থাই গিয়ে। তো যা লগের মেশিন উগ্গো আছিল নতুন, বোয়াইবল্লা আইন্নি দে হাঁসর মাঝে ঘরর বেগ্গুন থাই গিয়ে গই, আঁরা চলি আই গিয়ে গই। গাড়ির হরগিন লই দি আইস্যি দে আঁরা। আলো গইত্তাম, জালো গইত্তাম। আলো উডিলে জাল মারিতাম। জি। ভর্তি অইয়ে কদিন? এনসি কার্ড মারি দে বাঙালি বলে। ইল্লা কার্ড দে কদিন না? হ্যাঁ, ওই যে এডে। 3 মাস, পাঁচতলা বাদে বেশি আসতে দিলে। তোরা মাইরদে না হনো তারারে? ন মারি আঁরা। তোরা যুদ্ধ চলতো না নিয়া? ইটা আছে মন্ডু, হাচুরাতা, ওয়াচা, সমুন্নার আলী আকবর, বাহন, মর নাং হাফিজুল্লাহ, বাহন আলী আকবর। মর ফুয়ার নাং রহমতুল্লাহ। তে আঁরারে আছে রোহিঙ্গা দিহান আল্লাহ বুলি হাসর ধরি আঁরারে আছে গুলি গইজ্জে, গরমা গলিয়রে আঁর বাইচ্চা ইবারে মাইজ্জে। মারি বাদ ঘরর ভিতরে গলিয়রে আছে, বাস এনগরি ডাইরেক্ট বাজা দিয়ারে মাইজ্জে দে। বাসার ভিতরে আছে মাইজ্জে দে। একুলতু গলিয়রে আছে, একুলতু গলি আছে, একুলতু বাইরে গিয়ে দিয়া। তে বাদে আছে আইয়েরে, দং গাড়ি আইয়েরে, 26 তারিখ 5:30টার মাঝে বাইচ্চা ইবারে গুলি মাইজ্জে। 28 তারিখ, 29 তারিখ দং গাড়িতে আগে গই। 30 তারিখ পাড়ার মাঝে ডাইরেক্ট আইয়েরে আছে কুতুপালংর মাঝে ভর্তি গরি দিয়ে, কুতুপালংত্তু বাদে আছে কক্সবাজার দিয়ে, কক্সবাজারত্তু আছে সিটাং মেডিকেলত দিয়ে। 11 ওয়ার্ড মেডিকেলর মাঝে দিয়ে, মেডিকেলত দি বাদে 2 দিন বাদে হুনি দে আঁর মারে, আঁর বাবা ইদে আছে, নাকন্ডিয়া চরর মাঝে আছে, মরি গিয়ে গই। আঁর মা, তে আঁর বাপ দে আছে, আগে গই, এহন দে আছে, মরিচ্ছা আছে। তে হেতল্লা আঁরা বেশি কষ্ট গরি এহন ইয়ান গভর্নমেন্টে আছে, গিয়া সরকারে আছে বেশি হেদমত গরের। এহন আল্লাহ দিলে চিকিৎসা ভালা ওই মিক্কা অইয়ে, ইনশাআল্লাহ মন্দ গরি বুলি আশা গরি। তে দুই আর আঁরার দেশর মাঝে আছে মসজিদ, ঘর, ঘর বাড়ি বেচা বেচি আছে ফুরাই দি ফেলে, ইয়েতল্লা আঁরার কিচ্ছু ন রাখে, নিচ্ছু ন রাখে। গুলি মাইজ্জে দে, গিয়া মাইজ্জে 5:30টার মাঝে মাইজ্জে, 26 তারিখ 5:30টার মাঝে এত মাইজ্জে দিয়া। মুই দে আছে এক্কানা দূরে মিক্কা আছিলাম দে। হ্যাঁ, এক গেলাম বুঝি। আর কে আছিল? আঁর বুড়া মা দে বাবা আছিল। ইতারা ন মারে। বাইচ্চারে মাইজ্জে। মারি বাদে আর মতো আইয়ারে 4-5 দিন, 6 দিন বাদে আঁর মা লাদ বাজি দিয়ে দেড়ে আঁর মা গুলি মারি মারি ফেলে। হেডে আছে, হ্যাঁ, একটা মার আরাম বালামি কেমন। এত গম অইলে আছে ন যাই বর্মা তার। বাইরে আছে আঁর বাপ জিয়ত আছে যাইম গই, কেলাতলি। মরিচাউ কক্সবাজার তুলাতুলি কেলাতলি। এর ঘর বাড়ি তাই বুঝি যে ন যাইম আর বর্মাত। ওই যে বর্মা যদি, আঁরা যদি, বর্মা যদি, আঁরা যদি রোহিঙ্গা যদি, আঁরা যাইম দে, ন যাইম। আঁরা এডে গরু ফেলাই আইছি, জাগা জমিন থাকি, বাসা থাকি, বড্ডা বেশি থাকি, মানে কুলাহালে থাকি। আঁরা আনি ন পারি। হ্যাঁ, গরু কেনগরি আনিবো, আঁরা আদ্দা পারি ন পারি, আঁরা পারি দিন একদম বুড়ো এক্কান ডুবি গিয়ে গই, মানুষ মরি গিয়ে গই। হ্যাঁ, বুড়ো ঘুরে বেড়াই দং গালিতে। হ্যাঁ, আঁরত্তু ফুইসা ন ল। হ্যাঁ, আঁরত্তু ফুইসা ন ল। হ্যাঁ, কিচ্ছু ন ল, কিচ্ছু ন ল। ন ল, ন ল, ন ল, কিচ্ছু ন ল। প্রিয় দর্শক, অনারা দেইক্তা লাইগ্গন যে ইন অইলদে রোহিঙ্গা অক্কল যারা বিভিন্নভাবে আহত অইয়েরে চট্টগ্রাম মেডিকেল কলেজর মধ্যে আইস্যে। বর্তমানে চিটাং কলেজ মেডিকেলর মধ্যে 5 তলা 26 নম্বর ওয়ার্ডর বারান্দায়। আসলে ভাই, আঁরার নসিব ফাড়া, নসিব ফাড়া বলতে বুঝা যার আঁরা বাংলাদেশর মধ্যে আই গিয়ে গই কিয়ল্লা বুলি হইলে আঁরার বাড়িঘরর মধ্যে হন আগুন জ্বালাই দিয়ে, আঁরা হনো তারার লগে মারামারি হাডাহাডি ন গরি, হে দেশর রোহিঙ্গার সেনাবাহিনী লই আঁরা হনো বদুলে হনো মারামারি ন গরি। আসলে ভাই, তারা আঁরার মুসলিমর সম্পত্তি আছে দিন তারা লই ফেলিবল্লা, দেশ দখল গরিবল্লাই তারা আঁরার লই মারামারি গরে। তই তারা তো আঁরার লই মারামারি গরে, তারা আঁরার বাড়িঘর অন্দরে ফুরাই দি ফেলাই, আঁরার বাড়িঘরত্তি যখন দুঁরি ফালাই গিয়ে গই, তাই গিয়ে গই, তারা আঁরারে গুলি গইজ্জে। এই যে গুলি গইজ্জে দে, হেডে আঁর নিজর আফন ভাই, চাইরগুয়া গুলি হাইয়ে, উগ্গুয়া কোমরত্তিন, তিন্না ফাত্তিন। ইবা আঁর আফন ভাই। ইবা আঁর এলাকার মামাতো ভাই, ইবা তিন্না গুলি হাইয়ে ঠেঙর মধ্যে। উবা আঁর ফুতো ভাই, ইবা দুয়া গুলি হাইয়ে। ইন বেগ্গিন দুঁরিয়রে দাইয়রে ফরান বাঁচাদ্দে, হে সমত গুলি হাইয়ে ঠেঙর মধ্যে। আর উবা আঁর হালা, ইবা আছে ডুয়াত্তু গুলি হাইয়ে। আর আছে এইল্লা আঁর এলাকার পার্শ্ববর্তী মুরব্বি ইবাও গুলি হাইয়ে। আর এডে হত্তি আছে মৌলানা সাব আছে আঁরার এলাকার মৌলানা সাব গুলি হাইয়ে, আরো দুয়া রোহিঙ্গা ভাই আঁরার এলাকার ইবা গুলি হাইয়ে। মোট আঁরা এ ওয়ার্ডর মধ্যে আষ্ট জন মানুষ গুলি হাইয়া এ ওয়ার্ডর মধ্যে আছি। আরো বিভিন্ন ওয়ার্ডর মধ্যে রোহিঙ্গা মুসলিম গুলি হাইয়া আছে। মোট 55 জন মুসলমান রোহিঙ্গা এই মেডিকেল কলেজ মেডিকেলর মধ্যে আছে বর্তমান গুলি হাইয়া। এহন ভাই আঁরা গম অইলে হডে যাইয়ুম দে হান আঁরার মাথার মধ্যে মেমোরিত এহনো ন আইয়ের, কারণ আঁরার দেশর মধ্যে আঁরাত্তু বিল্ডিং বাড়ি ঘর আছিল, জাগা জমিন সয় সম্পত্তি ফয়সা হরি আঁরাত্তু বস্তা বস্তা টিয়া ফয়সা আছিল, ইন বেগ্গুন ফুরাই যখন দি ফেলাইয়ে, এহন আঁরা বাংলাদেশর মধ্যে আইয়রে আঁরা হডে যাইয়ুম দে গম অইয়রে ইয়ান আঁরা এহনো মাথার মধ্যে মেমোরিত আনি ন ফারির, চিন্তার মধ্যে ফরি গিয়ি, আঁরা গম অইয়রে হডে যাইয়ুম, কি হাজ গরি আঁরা হাইয়ুম। অনরা মিডিয়ার মধ্যে দেখর আঁরার ব্যাপার স্যাপার, আঁরার ব্যাপার, অনরা আঁরার ব্যাপারে চিন্তা গরি চন। আঁরারে কি রোহিঙ্গা বুলি হই আমত্ত দেশর মধ্যে মানি লইবো, নাকি বাংলাদেশে আঁরারে স্থান দিবো, নাকি আঁরা হারো বাড়ির মেহমান হিসাবে যাইয়ুম, আঁরা চিন্তাত ফরি গিয়ি, আঁরা হডে যাইয়ুম। আর আঁরার আত্মীয় স্বজন যারা আছে, তারাও গরিব মানুষ, তারাও যে ভাড়া ঘরর মধ্যে রইয়ে, ক্যাম্পর মধ্যে রইয়ে, তারা আঁরারে স্থান দি ন ফারের, আঁরার চলি ফিরি বুলে টিয়া ফয়সা তারা আঁরারে দি ন ফারের। এহন সরকারে মোটামুটি আঁরারে অল্প সাহায্য গরে চিকিৎসার, আর দাতে সরকারে এহন হানা ফানি, এহন চিকিৎসা মেডিকেলর মধ্যে দের, টুকটাক খরচ দের। এহন আঁরার বার্মার মধ্যে রোহিঙ্গা মুসলিমর ভিতরে আঁরার মা বোন আত্মীয় স্বজন, হনো হনো আত্মীয় স্বজন এহনো আছে, তোয়াই ন ফাই, আঁরা হবর ন ফাই। বাংলাদেশো আনি ন ফারি, হে দেশর মধ্যেও তোয়াই ন ফাই, মারি ফেলাইয়ে নে নাকি আছে, আঁরা এহনো হবর ন ফাই। আজিয়া 15 দিন ধরি অরে। ভাই বেরাদর তিন ভাইর মধ্যে দুই ভাই আইস্যে। যিবা গুলি হাইয়ে হিবা আইন্যে দে। আর উন আনি ন ফারি, তোয়াই ন ফাই তারারে, হন্নে হডে গিয়ে হবর নাই। তোয়াই ফাইলে তারারে বাংলাদেশে লই আইন্যুম, হবর ফাইলে। এহনো বর্তমান যুদ্ধ চলের হদ্দে হবর ফুনির, বাংলাদেশর মধ্যে টিভি চ্যানেলর মধ্যে দেখির, রোহিঙ্গা মুসলিমরে এহনো মারেদ্দে দেখির বর্তমান। মুসলিমে মারেদ্দে হিয়ান দেহা ন যার, মুসলিমে কেনগরি মারিবো? মুসলিমত্তু এক্কান দা নাই, উগ্গা লাডি নাই, এক্কান বট্টি নাই, এক্কান ছুরি নাই, মুসলিমত্তু উগ্গা অস্ত্র নাই। আর মুসলিমত্তু দা ছুরি যিন আছিল তারা আগত্তে হারি লই ফেলাইয়ে। তারা ফারার মধ্যে ঢুকিয়রে মুসলিমর দা ছুরি হারি লই গিয়ে গই। হারি লই যানর ফরে যখন মুসলিম হারা অই গিয়ে গই, আতহারা অই গিয়ে গই, দা ছুরি অস্ত্র ছাড়া অই গিয়ে গই, তারপর তারা আরে মুসলিমর ঢান ঢান গুলি গরা শুরু, বোম ফেলা শুরু, ছুরি মারা শুরু, মা বোনাইন্তরে নির্যাতন গরা শুরু। এই হলো আজকের খবর ভাই। যিবা হে দেশে সিম আছে সরকারর, এরিমা সিম যার মোবাইল আছে, হিবা মো কল যাবে। বাংলাদেশ সিম লইয়েরে কল ন যায়। 0186, মোহাম্মদ ইউসুফ। দর্শক দেইখতে লাইগ্গুন যে এই ইতারা বেয়াগ্গুন কিন্তু বিপদত ফরি আইস্যি। যে মানুষ কিছুক্ষণ আগতে হতা হই, মানুষ হতা ফুইন্যন, এবার বর্মার হুকুমতে যাইয়ারে, এডে মা বোনাইন ঘরত্তুন নইলি যার, ঘরত্তুন নইলি যানর বাদে আঁরা একজন একজন ঘরর মাঝে ঘর সঁই আছিলাম। এডে আরো যতম্মা বেশি গুলি গরের, আঁরা এই ঘরত্তুন নইলি যার, যতম্মা দে ঠেং চাই গুলি ফরিয়ে। যুদু মুসলমান যিয়ানর মা ফায় ইয়ানর মা মুসলমান মা বোনাইন্তরে বেইজ্জতি গরের, হাডি ফেলের, গুলি গরি ফেলের। যিয়ানর মা মুসলমান বেশি গরি দল অইয়ে, এই ইয়ানর মা দে অত্তু ফিলিং আইয়ারে বোম ঢালি মারি ফেলের। আঁরার মুসলমানর হাই নাই, এহন আঁরার ঘর বাড়ি কুলে, দৌলত সম্পত্তি কুলে ফুরাই দি ফেলাইয়ে, টিঁয়া ফইসা, আঁরার মা বাপ হডে আঁরা হই ন ফারি। হবর নাই, আঁরা যিন দিন গুলি হাইয়ি হিন বাপ এনে এডে আছে। আঁরা দুইজন আইস্যি দে মোট। কেনে হডে হই ন ফারি আজি। এডে মারি ফেলে, যদ্দুর লাভ ফার হদ্দুরর মাঝে মগে গুলি গরি ফেলের, নইলে হাডি ফেলের তলোয়ার লই। আইজ্জা বর্তমানে 15, 16, 17 দিন অইবো আঁই গুলি হাইয়ি দে। অপারেশন অইয়ে দে 6-7 দিন অর। কি গম লাগে? গম অইলে হডে যাইয়ুম, এডে থাকিয়ুম, আঁরার হেডে, আঁরার হাইন নাই, আঁরা হেডে ন যাইয়ুম। আরকান জুলুম হারর দেশর মাঝে আঁরা হেডে কেনগরি যাইয়ুম? আঁরা হেডে যাইয়ারে কি গইত্তাম, আঁরাত্তু হেডে কেচ্ছু নাই। আঁর ভাইয়াইন হডে হই ন ফারির হিন। মগে মারি ফেলের, এডে যারে যদ্দুর লাভ ফায় হদ্দুর মারি ফেলের। ইতারা মগরে মারিবল্লা আঁরাত্তু কেচ্ছু নাই, মগরে কেনগরি মারিয়ুম? কেচ্ছু নাই আঁরাত্তু, দা লাডি আঁরাত্তু কেচ্ছু নাই, তারাত্তু অস্ত্র আছে, দূরত্ব তাতিলে আঁরারে গুলি গরি দি ফেলে। আসমতুল্লাহ আঁর নাম, আঁর বাফর নাম অইলদে মলে হাসিম। ফরা 10 ক্লাস ফইজ্জি। স্কুলত। এড়িয়ার স্কুলত। নাই, নাই, মগর স্কুলর মাঝে এডে। 2255। কি সমস্যা? প্রিয় দর্শক, অনারা দেইক্কোন যে এই পর্যন্ত হিমাদ্রি তারা যেইন ছবি লই আইস্যি, ভিডিও লই আইস্যি, এই তারার লই হতা হঅনের যে এই চিটং মেডিকেলত এই বেশ কয়েকজন মানুষর লই অনারা হুনিলেন, তারা কথাবার্তার স্টাইল, কিছুটা মনে অয় যে তারা একটু মানে শিক্ষিত, উচ্চবিত্ত এবং উচ্চবিত্ত ফ্যামিলির, উচ্চবিত্ত। এই জাগার মধ্যে তারার হতায় যেইন দেখা যার, ইতারার তো বাড়িঘর আছে, বিল্ডিং আছিল, জাগা সম্পত্তি আছিল, কিন্তু মানে ছোটবেলায় গল্প ফুইন্যে যে, গল্প ফুনি ফুনি যেলে ঘুম যাইতাম, আজিয়ে রাজা হালিয়ে ফকির। নিয়তির নির্মম পরিহাস। ইন এহন এই রোহিঙ্গা অক্কলর ইতিহাসান ঠিক এইরকম। আজিয়ে ঘর আছিল, হালিয়ে আঁর ফইর, আর হনো কিছু নাই। তো এই জিনিসিন আসলে আঁরার লাই খুবই মিজারেবল। আজি অনেকক্ষণ পর্যন্ত অনারার লই আছিলাম, অনারা দেইক্কোন, প্রিয় দর্শক, এই যে মানুষগুনোর লই হতা হই, এডে অনারা হনিকাই ইতারার মুখর মধ্যে হনিকার হাসি ন দেহন। তেমন হনো হাসি নাই, মানে হাসি জিনিসান হয়তো ইতারাত্তুন, ইতারার জীবনর মধ্যেত্তুন এই নাই। একজন আইস্যে কিন্তু, লাস্টে কিছু ইন্টারভিউ দেখাইয়ুম, ওরে যে ফুছ গরিদ্দে, তনত্তুন বাইচ্চা হাইচ্চা হজন? হদ্দে আঁত্তুন বাইচ্চা হাইচ্চা চাইর ফাঁচজন। তো হদ্দে আর লইবা না, চাইছে। That is, মানে, he is interested to many more birth. তো মানে ও আরো বাইচ্চা লইবার লাই চার এবং ও হাসের, ও বউ হাসের। না, বিষয়গান অইল যে তারা হাসের। কিন্তু ইবা তো আসলে মনর হাসি ন। না, হাসি বলতে তারা পেটত ভাত নাই, মানে নাই। তুঁই আঁরার বাংলাদেশর উগ্গো এখন এই মুহূর্তে, এখন আঁরার বাংলাদেশর উগ্গো লো লেভেলর উগ্গো মাইয়াফুয়াত্তু, জামাই বউত্তু যদি ফুছল যে ফোয়াছা হজন, হয়তো হইবো যে দুইজন, দুইজনর পরেদি আরেকজন লইবা না, হইবো যে, হ্যাঁ, ইয়ান তোঁয়ারে হইতো না, হয়তো তোঁয়ার ইয়ান লজ্জায় ফাইবো, বা তোঁয়ারে হইতে ইয়ান শাই ফিল গরিবো। আর তুঁই প্রশ্ন গরিতেও ফাইত্যা না। কিন্তু ইতারা তোঁয়ারে হঅর ইয়ান। কারণ ইতারার ইবে ন্যাচারাল। ইবে ন্যাচারাল উগ্গো, ইতারা মনে গরে যে ইবেই তো। আঁরার হাছে যিবা অ্যাবনরমাল, তারার হাছে নরমাল। নরমাল। তো এই মানুষ ইউনরে আঁরার দেশর মধ্যে অবস্থান লইয়েরে আঁরা যদি ইতারারে লইয়েরে খেলাখেলি বা ইতারারে লইয়েরে আসলে আঁরা এটা সেটেল গইত্তাম চাই, ইয়ান আসলে অইতো ন। আঁরার দেশর সরকারর উচিত অইবো যে যে কোনো প্রকারে এই কয়েকদিন পর দিকে, 15 তারিখ মনে হয় আঁরার প্রাইম মিনিস্টার 12 তারিখ। এই কক্সবাজার যাইবো। 15 তারিখ মনে হয় জাতিসংঘর মধ্যে ইয়ে আছে, জাতিসংঘর মধ্যে যাইবো। প্রাইম মিনিস্টার এটা বক্তব্য রাখবো। প্রাইম মিনিস্টারর বক্তব্যর মধ্যে যাইয়ে আঁরা হয়তো এদিনে জোরালো বক্তব্য দিয়েরে যদি বিশ্ব নেতা অক্কলরে কিছু গরিত পারে, তুলি ধরিত পারে। আঁর মনে হয় যে আঁরার প্রাইম মিনিস্টারে পারিবো। আশা করি সফলকাম হবো। কারণ যেহেতু ইয়া গরি ফেলি। তো যাই হোক, এতক্ষণ পর্যন্ত অনারা যারা আঁরার সঙ্গে আছিলেন, অনারা বেয়াগ্গুনরে ধন্যবাদ যে আঁরার এই টক শোর মধ্যে অনারা আছিলেন। অনারাত্তু যদি আঁরার এই টক শো গিন ভালো লাগে, অনারা কাইন্ডলি আঁরার সি প্লাস টিভির আঁরাত্তে যে উগ্গো পেজ আছে, এই পেজর মধ্যে অনেকে লাইক দেওয়া ন তাইলে উগ্গো লাইক দিবেন। আর cplusbd.net নামে আঁরা উগ্গো ই-পেপার গইজ্জি, যে আঁরা চট্টগ্রামর ভাষায় যারা ন বুঝে, চট্টগ্রামর হতাগিন ফুইনতো চায়, চট্টগ্রামর খবরাখবর লইতো চায়, ইতারাল্লাই আঁরা ই-পেপার গইজ্জি cplusbd.net, ইবা ফেসবুকর মধ্যে উগ্গো পেজ আছে, ইবার মধ্যে উগ্গো অনারা লাইক দিবেন। বিশেষ গরি এই সমস্ত ভিডিও ইন বছরর পর বছর, শত বছর ফাইবার লাই যে ইউটিউব নামে উগ্গো ইয়ে আছে, অপশন আছে। এই ইউটিউবর মধ্যে আঁরার উগ্গো পেজ আছে C plus TV নামে। ওই সি প্লাস টিভির মধ্যে উগ্গো সাবস্ক্রাইব গরিবার উগ্গো অপশন আছে। সাবস্ক্রাইব গরিলে অনর কাছে ইউটিউবে কিন্তু এখন খুব সুন্দর সুন্দর অপশন বাইর গরি দিয়ে, অনর কাছে তাৎক্ষণিকভাবে অনর কাছে নোটিফিকেশন যাইবার সুবিধা আছে। তার চেয়েও আরো ইয়ে যে আঁরার উগ্গো অ্যাপস আছে, অনর মোবাইলর মধ্যে আঁরার অ্যাপসও যদি রাখন, C plus TV, অনে যদি ফেসবুক ইয়ে থাকন, আইফোনত থাকন, তাহলে আঁরার আইফোনর মধ্যে অ্যাপস অপশন যেবা আছে, এবার মধ্যে C plus TV লেখিয়েরে যদি অনর অ্যাপস ডাউনলোড গরন, তাহলে আঁরার সমস্ত খবর পাইবেন। পাশাপাশি অ্যান্ড্রয়েড যারা আছে, Samsung, LG, Nokia, যা যা ইয়া অ্যান্ড্রয়েড সেট আছে, ইনর মধ্যে অনে আঁরার সি প্লাস টিভির একই অ্যাপস পাইবেন, এর মধ্যে ই-পেপার সহ পাইবেন। সব মিলিয়ে অনরার লয় অনলাইনর জগতর মধ্যে আঁরা সামনে থাইবার লাই আঁরা সমস্ত আয়োজন গইজ্জি, অনরা আঁরার লয় সঙ্গে থাইবেন। পরবর্তীতে আঁরার আরো কিছু ভিডিও আছে, বেশ কিছু নিউজ আছে, তো অনরা ইন যদি ফারন এবং সবচেয়ে এক্সক্লুসিভ কিছু ইন্টারভিউ আছে। এতারা যদি ফারে, আঁরা কিন্তু দুইজনে এত্তুন বিদায় লইয়ুম কিছুক্ষণ পরে, আলমগীর ভাই যেহেতু বিদায় লই ফেলে, এই ভিডিওগুন অনরা চাইবেন, ইন্টারভিউগুন চাইবেন এবং রোহিঙ্গালর কি অবস্থা, কি অবর্ণনীয় দুর্ভোগ বর্তমানে উখিয়া, টেকনাফ, তুমব্রু, নাইক্ষ্যংছড়ি, মানে কক্সবাজার তৎসংলগ্ন উপজেলাইনত চলের। অনরা ইনর একটা সচিত্র প্রতিবেদন উক্কিনা দেইবেন। আশা করি অনরা বিষয়গান চাইয়েরে অনুধাবন গরিত ফারিবেন এতারার বর্তমান অবস্থাগান কি। অবু ভাই। প্রিয় দর্শক, ধন্যবাদ অনরারে। আসসালামু আলাইকুম। গরু কিনুন না মুরব্বি? কত গরি? হ্যাঁ? 25,000, 20,000 এন্ডিল্লা গরি কিনি দিয়ে। গুরা ডঁর আছে, ফালিবল্লা বুলি ওটা। আর তো কিনলাম দে। আর বর্মা অলত্তু। তো দিয়া লইয়ে, তারপরে আমি গরু কিনি আর ফালিবল্লা যাই। আর তুমি বর্মা অলত্তু? হ্যাঁ, বর্মা অলত্তু। কত গরি কিনলে? কত গরি? 20,000, 25,000, 18,000 এন্ডিল্লা গরি দিয়ে। আচ্ছা। ছ গরু, ছ গরু, চাইর ছ গরু, আর ফালিবল্লা বুলি রে, আব্দুল গরি যাই। আচ্ছা, ঠিক আছে। এডে জাগা ভাড়া কিরম? এডে জাগা ভাড়া দে, আঁরার তো এডে জাগা সাদে মোরা আছে, মোরা জাগাগান হাডি হাডি বাইনতে হদ্দে যার। এডে? মোরা হাডি ন লইবো হদ্দে? মোরা ন লইবো হর, জাগা কেরিয়া ন লইবো হর, তোঁয়ারা ইয়ান তোঁয়ারা হাডি হাডি বাঁধো গই, এডে জাগা সাদে হাডি জাগা নাই আর, ফুরাই গিয়ে বেগ্গুন। তো কুনু জাগাত অইবল্লা যদ্দে? হেডে সাদে আঁরা তো কুতু মুসনি জালে কিছু ফাইম বালা হেডে মুসনি জাই সাই দিরি। আঁর বাড়ি বর্মাত। বর্মাত হত্তে আইস্যন দে? বর্মাত আইস্যি দে হালিয়া। এ বাঁশ ইবা হ টিয়া দি কিন্নন? বাঁশ ইবা 400 টিয়া দি কিন্নি দে। 400 টিয়া দি কিন্নন দে? হ্যাঁ। হাত্তুন কিন্নন দে? কিন্তু গেরামত্তু কিন্নি দে। গেরামত্তু কিন্নন দে। এডে জাগা ফাইন না থাইবাল্লাই? হ্যাঁ, না থাইবাল্লাই, বালুখালির টালত ফাইবো। টাল, হ টিয়া দর লাগিয়ে এডে? এডে জাগা ইন এত 400-500 টিয়া দি কিনা ফরিবো, হুনা যার। কিনা ফরিবো হুনা যার না? মাসে? মাসে ভাড়া। মাসে ভাড়া 400-500 টিয়া দি ফরিবো। হ্যাঁ। ইন হনে ভাড়া দে? ভাড়া হনিকিয়ে ন দের, আঁরা তো হষ্ট বিষ্ট গরি দিয়া ফরিবো। হষ্ট বিষ্ট গরি স্থানীয় দালাল অক্কলরে দিয়া ফরিবো তো, না? হ্যাঁ, জাগাওয়ালার মালিকরে দিয়া ফরিবো। জাগাওয়ালার মালিকরে দিয়া ফরিবো। আর তেলফাল হ টিয়া দি কিন্নন? তেলফাল আইজো ন কিনে, তেলফাল মহঙ্গা অই গিয়ে দে দেহা যার। তেলফাল মহঙ্গা দেহা যার। হ্যাঁ, তেলফাল। তো এডে অনর বউ ফোয়া হডে? বউ ফোয়া বা এডে আছে মাইনষর ঘরে ঘরে। অনর হডে এডে? হ্যাঁ। মাইনষর ঘরে ঘরে? মাইনষর ঘরে। অনর ফোয়া আছে ফোয়া? ফোয়া আছে, চাইরগো আছে। হদ্দে হত্তুন আইস্যন দে? বর্মাত্তু আইস্যি দে। বর্মাত্তু হত্তে আইস্যন? আইজ্জা আইস্যি দে 4 দিন। 4 দিন। কেন আইস্যন? হাডাহাডির জন্য, মানুষ মা বোন মারি ইজ্জত নষ্ট অই যার, মা বোনর ইজ্জত নষ্ট গরি মারি ফেলে, তালা ফলি গিয়ে। হ টিয়া দর লাগিয়ে এডে আছে? এডে আইতে আঁরাত্তুন ফইলা টিয়া চাইল নি, ফরে ন দি। লাস্ট আঁরা ন লই আই গই। গাড়িত গরি হডে যাইতে লাইগ্গুন দে? বালুখালি যাইতে। এডে কি ঘর বাঁধিবে? ঘর বাঁধিবার লাই। এডে বাঁশ হদুয়া লইয়ন না? বাঁশ লইয়ি যে 400। বাঁশ হ টিয়া দর লইয়ন দে? 50 টিয়া গরি। 50 টিয়া গরি। জি। কি নাম অবা? নূর বশর জি। ইক্কাত্তুন হত্তে আইস্যন? 4 দিন যাচ্ছি যে। বর্মাত হন জাগাত থাকতেন? গিয়া সলেগা, জামুন্না, জামুন্না। কিয়ত গরি আইস্যন অনে? গিয়া আঁডি আইস্যি যে। আঁডিয়েরে? ইন্দি বোট ভাড়া হ টিয়া লাগে? বোট ভাড়া 100 টাকা গিয়া দিলে জি। 10,000 টাকা দিলে জি। একজন 10,000 টিয়া দর? ও জি। অনর ফোয়াছা হজন? ফোয়া চাইরজন আছে জি। চাইরজন আছন যে। অনর বউ হডে? আছে যে, এডে আছে যে। বউ আছে যে, আছে যে। ইয়া, অনর বাবা হডে, বাবা? বাবা নাই যে, আব্বা মরে যে। এডে? এডে হজন আছো না, পরিবার হজন রই গিয়ে এডে? এডে 18 জন আছি দে। 18 জন আছে, 18 জনর মধ্যে হজন ফার অইয়ে নাকি? এক্কা 12 জন ফার অইয়ে। 12 জন ফার অইয়ে। এডে অনে কি গইত্তেন? দুগ গরি হাইতাম জি। হাজ গরি হাইতাম যে। হাজ গরি হাইতাম দে। জি। মানে দিন মজুরি গইত্তান দে। অয় জি। তো এডে জাগা ফাইয়ন না, হডে উডিবান জাগা ফাইয়ন না? না ফাই। হডে যাইতা লাইগ্গুন অনরা? এক্কা যাইতে চাইছি। এক্কা যাইলে হডে থাইবেন? হনক্কা জাগা চাইতে ন ফাইজ্জো। অনরা হ ভাই বইন? আঁরা চাইর ভাই আছি, বইন তিন্নো আছি। চাইর ভাই তিন বইন। তার মানে অনর বাফত্তুন মানে সাত্তো ফোয়াছা। অয়। অনর বউ হডে? আছে যে, এডে আছে যে। আছে যে না? আছে। অনত্তুন তইলে চারগো ফোয়াছা। অয়। আর ফোয়া হবা অইবেন? চাই না যে। চাই না যে। আচ্ছা, ঠিক আছে। কি নাম অনর উয়া? আমানুল্লাহ। ইক্কাত্তু হত্তে আইস্যন যে? আঁরা হাইল্লা ফরু ফার অইয়ি দিয়া। বিশিবার ফার অইয়ি দে, বিশিবারে। হ টিঁয়ার দর লাইগ্যে? আঁরা তো 20,000 টিঁয়ার দর লই। একজন 20,000? একজন 20,000 টিঁয়ার দর লই, ন বারা। আইতে। এডে কি গইত্তান অনে? হেডে আঁরা এনে দুগ দাগ গরি চলতাম দিরি। বিয়া শাদি গইজ্জন না? বিয়া শাদি গইজ্জি। ফোয়াছা হউয়া অনর? ফোয়া চাইরগো, এ দুয়া মরি গিয়ে, আর দুয়া আছে। ফোয়া চাইরগো, এ দুয়া মরি গিয়ে, আর দুয়া আছে। আছে। তো অনে এডে কি হাজ গইত্তান? এডে এনে ধান ধান দাইতাম, মাইনষর ধরো অইন্য হাম টাম হাজ টাজ গইত্তাম দিরিয়া। এডে স্কুল কলেজ আছিল নি? নাই, নাই। স্কুল কলেজ নাই, অনে জেলত থাইকতান ফরালেহার লাই? ফয়লা তে আঁরা দুগ দাগ গরি চলি দি। ও আচ্ছা রে, স্কুল কলেজর মধ্যে অনরা ফরালেহা ন গরন তাইলে? হ্যাঁ, হ্যাঁ। অং সান সুচিরে চিনন না? অং সান সুচিরে ন চিনি, এন্দে মুখ চিনা চিনি দিরি, আঁরা ইবারে তো আঁরা এক্কা বড়, আঁরা এডে মন্ডু এলাকা মানু আইয়ুম আইবা। ইবা কিরে দে? হ্যাঁ? ইবা কিরে দে? ইবা দে রেঙ্গুন থাই যাগই। রেঙ্গুন থাই যাগই। হ্যাঁ। তো এডে হডে যাইবেন? এডে আঁরা জাগা তো, আঁরা হনো এক্কান জাগা ন দেখির। আঁরা এডে মোর ফয়লা উডা কুতুপালং আইস্যিলাম, মসনিত্তুন। এডে কিছু জাগা টাগা ন দেখির, আঁরা এডে হাইট্টা হারি অই গিয়ে, আঁরা অত ফটো তো মসনি যাইর গই দে। মানে বার্মাত্তু হত্তে আইস্যন যে? আইজ 3 দিন, 4 দিন অইয়ে। কেন আইস্যন যে? জি? কেন আইস্যন? ও, আঁরার এডে বেশি মগে হাডা মারা গরের দে, তল্লা আঁরার ঘর জ্বালি দের। হ টিঁয়ার দর লাইগ্যে আসতে? জি? হ টিঁয়ার দর লাইগ্যে? আঁরা তো আইতে যে, একজনত্তু 10,000, 10,000 টিঁয়া লাইগ্যে। এডে কিল্লাই আইস্যন যে? আজিজুল হক। হত্তে আইস্যো এডে? শনিবার দিন। শনিবার দিন আইস্যো দে, কিয়ত গরি আইস্যো? উন্দু গিয়া নৌ ফার অই, উন্দু আধারা ফার অই বাদে দরিয়া ফার অই। হ টিঁয়া হরচ অইয়ে? 500, গিয়া, 5,000 টিঁয়া লইয়ে। একজনত্তু 5,000 টিঁয়া গরি লইয়ে? এক ঘরত্তু যে। এক ঘরত্তুন যে? ওই যে। অনরা হজন আইস্যন যে? আঁরা 10 জন যে। 10 জন যে, অনে বিয়া গইজ্জন না? গইজ্জি যে। ফোয়াছা হজন আছে? ফোয়াছা আঁর নাতি ফুতুরে বেগ্গুন 10 জন আছে দেরি যে। অনর ফোয়া হজন আছে? আঁর ফোয়া পাঁচজন আছে যে। পাঁচজন ফোয়া আছে, অনে কি গইত্তান এডে? অনে কি হাজ গইত্তান? আঁই আলু গইত্তাম দে। আলু গইত্তান যে? ওই যে। তো এডে জাগা ফাইয়ন না? ন ফাই যে, এডে জাগা চাইবাল্লা আইস্যিলাম যে, টিঁয়া মাগে যে। হত মাগে? 2,000 টিঁয়া মাগে যে। 2,000 মাসকা বারি? ওই যে, না, 2,000 টিঁয়া দিলে মনে হয় 10 বছর তাহলে তো, 20 বছর তাহলে তো তোঁয়ারা যাইতে যাইতে যাইবা গই, দেইক্যা লই যাইক্যা। তো অনরা এডে আঁরার মতো বয়সী ফোয়া অক্কল ন কে এডে? তোঁয়ার ইন্দা আইস্যে দে, আইস্যে দে। প্রচুর আইস্যে যে। আইস্যে, আইস্যে। তো তাই গিয়ে গেছে। আছে নি, আবার ইয়া না, হইনে যে মাসের বাদে কি আঁরা আগে গই দি, আঁরা যা নাই, আঁরা গরু ছাড়ছিল, যাইতে লাগিল, ফোন দিয়ে, আঁরা তো যুদ্ধ গরি ফেলা তাই গিয়ে। যুদ্ধ গরি ফেলা তাই গিয়ে, না, মাত্র যুদ্ধ গরি ফেলা ইয়া না, হইনে জুমাই আছে না নাই। আঁরা এ করে দেখিলাম, পশ্চিম করে দেখিলাম দিয়া। অং সান সুচি হন ইবা, চিনন না? অং সান সুচি হদে ইবা, অং সান দের দিয়া জানি দিয়ে দিয়ে। আচ্ছা, ইবা এডে কিরে দে? ইবা রাজার লামতা বাইরে দে। অনরা এডে ফোয়াছারে ফরালেহা ন গরন? লেহাফরা ন শিখন? লেহাফরা আঁই তো ফন্না পর্যন্ত তোরা আমরা ইন্দে লেহাফরা ন গরি দে। ফইন ফইন দিয়ে ন ক্লাস তোর দিয়ে ঢুকে দে। আচ্ছা, স্কুল কলেজ আছে না ফরালেহা গরিবাল্লা পর্যাপ্ত? আছে, আছে, আছে। আচ্ছা, এডে সেনাবাহিনী অক্কল অনরা কিরে? আঁরার 10 ক্লাস ফন্না গরি পাস অইলে মুসলমানে হাম ন ফা। এডে কিছু হাম ন ফা, এতে ইউনুসর তরফত্তু হাম বাদ দে। বর্মা অক্কল অনরা মারতে কিল্লা? আঁরা বর্মা অক্কল মারতে রোহিঙ্গা দেশত আঁরা দাবি গরিতে চাই, আঁরা রোহিঙ্গা, আঁরা রোহিঙ্গা মুসলমান, রোহিঙ্গা দেশ আঁরা দিয়া ফরিবো, আঁরারে এ চুলা এইবার মুখত্তি বাইর গইজ্জিল যে আঁরারে এন্ডিল্লা গরা শুরু গইজ্জে তারা। মারা ধরা, মারা ধরা ধইজ্জে, ধইজ্জে, একবার গুলি মারি মারি মানুষ মারি ফেলে, দৌড় গিয়া গরি ফেলে, কিছু কাটি ফেলে, কিছু মিটি মাথা বুলি হই, এরা আঁরার তুলাতুলি এক্কান যে বেশি বুড়া বনু চাপ দিবা। মিটি মাথা বুলি হই একবার লই যে কাড়ি সাফ একবার সদর সন্ধান সরব মাঝে কাড়ি ফেলি। নির্যাতন গইজ্জে তইলে দেইক্যো না? তোঁয়ারে তো হনে নির্যাতন ন গরে? ন গরে। তোঁয়ারা হ ভাই হ বইন? আঁরা তো ছয় বইন। ছয় বইন? চাইর ভাই। চাইর ভাই। বেগ্গুন আইস্যে না? আইস্যে। কে তো মারা ন যায়? ন যায়। ও ভাই, ইবা ফুরি গিয়ে দে কেনে? ফুরি গিয়ে দে, মগে অইন ধরা দিয়ে দে ঘরর মাঝে। এডে ফুরি গিয়ে দে। হ্যাঁ। আঁরা বেগ্গুন দুঁর দি, তে তাই গিয়ে আমার তো অইন্দারা দি দুঁর দিয়ে বানা আঁরা নিয়ে নিয়ে দি। বর্মাত্তি। আইস্যো হত্তে? 6-7 দিন অইয়ে। হ্যাঁ? 6-7 দিন অইয়ে। তোঁয়ারা কি নির্যাতনর শিকার অইয়ো না? হ্যাঁ? এহন নির্যাতনর শিকার অইয়ো না? জাগা টাগা হনো মিক্কা শিকার ন। না, এহন এই যে দুয়া টিঁয়া 20,000 টিঁয়া দি ফার গরাই দিয়ে। তো ইয়ান তো এডে মাইনষে যন হনিক্কা যদি 100 টিঁয়া 200 টিঁয়া দিলে, ইয়ান তো এডে একজনে টিঁয়া, একজনে 100 টিঁয়া 300 টিঁয়া দিল। তো ইয়ান হডে ফাইলে, 20,000 টিঁয়া হডে ফাইলে? 20,000 টিঁয়া ইন্না এডে ফসুন কুল্লা হারি তো মাইনষত্তু মাই খুজি লই দে, কুড়ি তো আইস্যি। ও বাদে আঁরা হাই ন ফারি লইন ফেরেন ফেরে তোঁয়ারা দইলা একজনে 100 টিঁয়া দি, একজনে 200 টিঁয়া দি নিলে নিলা দিয়ে দিরি। ই লইরে হমি থাকা। আরে, কি আছিল এডে? বাড়ির মাঝে কি আছিল? কি কি আছিল? বর্মা। বর্মা? ঘর আছে। হাঁস, মুরগি, গরু, ছাগল আছে? আছিল, জাগাই আছে তিনহানি নে। তো গরু ছাগল আছিল, তো আঁরা আল গজি, আল দল গরি উঠি, আঁরা আর কিছু লই ন ফারি। এই দুই মাস উন্দরা দিতে দিয়ে। তোর ফুয়া কজন? আঁর তো মানুষ আষ্ট জন। আষ্ট জন ফুয়া? আষ্ট জন, ফুয়া আছে তো ছজন, আঁরা বাপ মা দুজন। আষ্ট জন। আষ্ট জন বাদে এক্কান খেত লই ন। কোনোদিন হনো ভাত টাত খাই ন ফারো? আইজ্জো ভাত ন হাই, ফারাই মতর উয়া। আঁরারে ইয়ান দে হদিন চা হাত দি, হদিন শরবত টরবত দিল। ইন হাই, ইন হাইয়েরে আমার তে ইক্কা বাসা দি দিল বাজিয়া। ঠিক আছে। কতদিন বাদে আইস্যো তুমি? আঁরা তো আইজ্জা 10 দিন ভাঙি গিয়ে। মানে আঁড়ি আঁড়ি আইস্যো দে? আঁড়ি আঁড়ি বেশি আফতে কদিন এঙ্গুরে আত তুলি তুলি আইস্যি দে আঁরা। কিল্লাই? মিলিটারি হাড়ের, মারের, গুলি মারের, মগে হাড়ের, ইন আঁরা মানুষ বেশি দে, এঙ্গুরে আত তুলি এরে এবে দে আঁরার মাতে কিয়ানি আমাতে, ইনতে কন্তি কন্তি আইস্যি আফতে আফতে বাজি কইরে বারি। 10 দিন ভাত টাত ন হাও? হ্যাঁ, হড়ে ভাত হড়েছি। এ চুলায় সব হাত পাই দিন, হাই দেরি। টিঁয়া পয়সা দাম পড়ছে না কুলাইতে? ও মারে টিঁয়া পয়সা কি হবে? আঁরা কিচ্ছু আনি, আঁরা ঘর দুয়ার ফুরি গেলে। টিঁয়া পয়সা? ফইজ্জে, ফইজ্জে। কটিয়া দিও? দিয়া, টিঁয়া। 30,000 টিঁয়া লইয়ে আঁরা তিনজনত্তু। কনে লইয়ে? ঘাট্টাইয়ে। হ্যাঁ, ঘাট্টাইয়ে। হ্যাঁ। যে নৌকা ফার গরি দিতে? হ্যাঁ, ন মাঝে। 30,000 টিঁয়া। হ্যাঁ। তখন থাকবে হডে রে? আরে, আরে, থামিবার জাগা যে হনক্কান ঠিক গরি ন ফারি দে বাজি। তোমার তো বড় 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 আছে না, আর দেখে বড় ছেলে টেলে আছে না? আছে, আছে। ইতারা আইস্যে না? আছে। হ্যাঁ? আছে। এডে আঁর বুনে জামাই উগ্গা গুলি হাইয়ে দে মরি গিয়ে ইবা। মেয়ে দহন গরাইতে গিয়ে দে। আর শুদ্ধ, হ্যাঁ, শুদ্ধর বুনে জামাই। তুমি কি এডে লই আইস্যো না? না? এডে লই আইস্যি দে। এডে খানাত গরি লই আইস্যো? হ্যাঁ, গুলি হাইয়ে, হ্যাঁ, হাইয়ে রে, হাসপাতাল ভর্তি গরি তো ন বাঁচিলে মরি গেল গই। এ কি দহন করতে গিয়ে না? হ্যাঁ, দহন করতে গিয়ে দে। কত ফুয়া কি? আঁর তো গুরা ফুয়াইন সুয়াইন নাই। তিন্না মরত ফুয়া, ইতারা। আঁরা পাঁচজন, ছজন আছি দেরি। আর নাই। বাজি নি, আঁরা বেশি বাই বুড়ি এরি আছি দে। আর বইবা হাজার বাজা। 5 দিন মুরা বুতো, মুরা মুরা, আঁরা দিন বেলা দি, বাচ্চা তিরা চাচা হলো বুতো। আল্লাহ, ওই আল্লাহ ডাকিয়ে দে, আঁরা বাজি দে বাজি। আলহামদুলিল্লাহ, আঁরা ঢুকি নে, আঁরা দুতিয়া বাজে লাখ লাখ শুকরিয়া, আল্লাহ শুকরিয়া আদায় গরি নে, বাচ্চা ভিতর শুকরিয়া, পরান বাঁচাবার লাগছে দে। আর ভাই, ও বাজি হালত। এডে জিয়ালত? জিয়ালত, আছে, লাই হইলে বের। ও মুরব্বি, হত্তুন আইস্যন দে? হালি আইস্যি দে। হত্তুন? না, যে বর্মার না চাউরু। কেনে, কেনে আইস্যন? ঘরবাড়ি ফুরাই দিলে, মিলিটারি বেশি। বর্ডার ফার অইন কেনে? এন্দি সিলখালি এন্দি ফার অইয়্যি দিয়া। হডিয়া লাগি, হডিয়া লাগি? জন পিছে 20 টিঁয়া লাইগ্যে। হ্যাঁ, আর 12 জন আছি। তুই এডে উঠছুন হডে? জাদিমু। আচ্ছা। জাগা ভাড়া ফাইয়ন না? জাগা ফাইয়্যি, ফাইয়্যি দে। হডিয়া লাগি? জাগা ভাড়া গিয়া লাগের 1000 টিকা, 1000 টিয়া লাগের। জাগা ভাড়া? হ্যাঁ, হ্যাঁ। 1000 টিয়া কেরিমে, এককালীন না মাসে? এক মাসে। এক মাসে 1000 টিয়া তো জাগা ভাড়া দন, এডে থাকতে লাগবো। আজ তিতা গরি। অনর ফুয়াছা হজন? 12 জন। অনর ফুয়াছা 12 জন। এতারা হডে ইয়া? এই তো আছে, আছে, আছে। অনর বউ? বউ তিন্নুয়া। বউ তিন্নুয়া ন? তিন্নুয়া আছে না এডে? আছে না, হ্যাঁ। আচ্ছা। আছে। আর ইয়া, অনর এডে অং সান সুচি ইবা হন অনর এডে? চিনন না? চিনি। ইবা হন? অং সান সুচি, অং সান সুচি দে আছে এডে। অদে বর্মার রাজার ইক্কা। আচ্ছা। আচ্ছা, তারা দে আছে প্রোগ্রাম, আঁরার ঘর বাড়ি পুরা দিলে, আঁরে ছাড়ি গেল, তুই এরকম আলেকদিন গুটি দিবা, হিবো পুরা দেবে, কই হিন্দিলা গইজ্জে দে। আঁরার ঘর বাড়ি জ্বালা দিলি, আঁরারে দৌড়া দিলি। অস্ত্র মারি মারি ফেললি মোর। এডে স্কুল কলেজ আছে নে? আজও আছে। এডে ফুয়াছা ফলা ন গরন? ফুয়াছা ন, ফুয়াছা স্কুল ন ফরে? ফাটাই, ফাটাই, ফুয়াছা স্কুল ন ফরে, ফুয়াইন তুরা মুরা ফইজ্জে দে এরিয়া। তুরা মুরা ফইজ্জে। এডে কিত্তান না, কি হাজ গইত্তেন? আল চাষ গইত্তাম। এডে আল চাষ গইত্তেন? হ্যাঁ, হ্যাঁ। এডে বাড়ি ভিটা আছে না? হ্যাঁ, আছে, আছে। তো এডে হদিন থাইবেন? বাংলাদেশে হদিন থাইবেন? বাংলাদেশর মাঝে এলা সরকারে হমিক্কা গরে ইয়ান চাই, সরকারে ব্যবস্থা যিক্কা গরে ইক্কা গরা ফরিবো। এডে জমি জিরাত নাই, অনর জাগা জমি নাই? তো ইন ফেলাই এডে আইগিন? আগে, আগে। এডে ফালি আবার যাইবেন? 10 ভাগ গেলে যা ফরিবো। 10 ভাগ গেলে যা ফরিবো। 10 ভাগ গেলে যাইবো? হ্যাঁ, হ্যাঁ, হ্যাঁ। আচ্ছা, ঠিক আছে। অনে ইবার ফুয়া না? জি। অনে বিয়া গইজ্জন না? বিয়া গইজ্জি জি। অনে ফুয়াছা হউয়া? ফুয়াছা আঁর তো ফাঁচজন আছে, আঁরা দুইজন ফাঁচজন আছি। অনরা ফাঁচজন, অনে ফাঁচজন ফুয়াছা। জি। বউ হউয়া অনর? বউ আছে জি। বউ উগ্গুয়া না দুয়া? উগ্গুয়া। আর গরিবেন না বিয়া না? ন গরিম জি। আর খিয়াল নাই গরিবার। তো অনর তো ফাঁচজন ফুয়াছা, বউ অইলতে উগ্গুয়া, আর অনর বাফত্তুন অইলতে বউ তিন্ন, ফুয়াছা হজন? 10 জন। 10 জন। অনর ফুয়াছা ফলা গরের না এডে? ফলা স্কুল ভর্তি গরের না? ন গরি। স্কুল কলেজ নাই এডে? ফুয়া সংড়া দিছি। ও আচ্ছা, অনে কিত্তান এডে, কি হাজ গইত্তেন? এডে আঁরা আল চাষ গইত্তাম জি। আল চাষ গইত্তেন? হ্যাঁ। আচ্ছা। ও, কেন আছো? বই না, এডে বই না, এডে বই না, বই না, এডে বই, বাবা। বই না, হাত দাও, হাত দাও, হাত দাও। হানা দাও, হানা দাও। হানা দানা ছাড়া জীবন ন চলিবো। ও, মুরব্বি, ইন্দে আইন, বা। তসবিতে গলা ঝুলাই দিও, বা। ইঁত, ইন্দে গরি, ইন্দে গরি। আঁই যা গই, তাহলে গলা দি দেখো তো না। এডে অনে হত্তুন আইস্যন দে? আজ আইস্যি আঁরা 16 দিন অর। 16 দিন? এডে হত্তুন আইস্যন দে? কিন্তু বারবার আইস্যি দে। বর্মাত্তু, বর্মা হন জাগাত থাকতেন? টংবাজার। এডে দলা ফাঁকাইন দিয়েন দি ন? এই যে। এই জাগাইন হটিয়ান দিলেন অনরা? জাগাইন ন লই আনে, আর নাই থাকি রি আমার ইয়া। তাই আর আমার তাই ধরি আমার থাকি রি। ইয়ান তো আবার সময় দেওয়া, হয় তোমার কথা বে, হয় আর আমার দিয়ে দি। দিয়ে দে না? এই যে। তো ভালা, নতুন টিয়া পয়সা কিছু ন লাগে। কিছু না, কিছু, আঁরা কিছু না পাই, বাদে আঁরা খাইতো না পাই, মা, ইরমা বাদ দিয়ে দে আঁরার ভিতরে। আচ্ছা। অনর ফুয়াছা হজন? আঁরা চাইর ফাঁচজন আছি, বেগুন 11 জন আছি আঁরা। অনর ফুয়াছা হজন? ফুয়াছা, এত এনে দিয়া। অনর ফুয়াছা হজন? আর তো চাইরজন, এই যে, চাইরজন না? এই যে। অনর বউ হউয়া? বউ আছে, তাই কি আই ন পারে। কিয়া? ইটা ভাই আছে, মা আছে। এটা লাগে আর নয়, এই যে। আই ন পারে, ভাই টাই আছে তাহলে। হ্যাঁ। অনরা ফাটাই দিই। এই যে। এতার যোগাযোগ অয় না মোবাইল ফোনে? আইদার গই, ইতার আইদার গই, এডা আছি, এডা। এরা মোবাইল ফোনে যোগাযোগ অয় না? নাই যে মোবাইল, আর তো মোবাইল টোবাইল নাই, কিছু নাই আর তো। তো আইস্যে তো খবর কেন ভাই? খবর ফাই যে যান মানে আর মাইনষে তো ফুতার গরলে না, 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 তো ফুতার গরলে কই দিন ধরে দিয়া। অনরা তো ফার গইত্তে হ টিয়া লাগে? ফার গইত্তে জনত্তু 40 টিয়া ধরে লই, 50 টিয়া ধরে লই, ইয়ার তো যা হইছে, যেতারা লই ফাইজ্জে, তেতারা লই ফাইজ্জে, লই ফাইজ্জে। বর্মাত হ টিয়া ধরে লই? 6000 ধরে লই যায় একজনত্তু। একজনত্তু 6000। ওই যে, একজনত্তু। হারা লই? এই যে। গাঁডা লই লই যায়। গাঁডা লই একজনত্তু 5000 টিয়া ধরে লই। 6000 টিয়া ধরে লই। অনত্তু ফুয়াছা হউয়া? আঁর তো ফুয়া নাই যে। আঁই তার এগরর বউ যে, এগরর বউ যে আঁই। ওই যে বউ এনে দে অনরে, ওই যে। অনর জামাই হন? অতি উগ্গুয়া যে। ও, ইন্দে এনো না, ইন্দে গরি। ইবা হন, অনর বাবা না? না, ওই যে চাচা যে। এ চাচা যে? ওই যে। অনর বাবা? বাপে উগ্গুয়া যে বুক দি যে। ও আচ্ছা, বাপ বুক যে? ওই যে। হতা হই ন পারে যে? হতা হই ন পারে, না, ন ফুনে যে। এডে হদিন অর আইস্যন যে? আইস্যি দে 16 দিন অইয়ে যে আঁরা। এডে ফলা গইজ্জন যে? ওই যে। ফলা হডে গইজ্জন যে? ফলা গিয়া মাঝে দে, বর্মার মাঝে। বর্মার মধ্যে। ওই যে। এডে স্কুল কলেজ আছে না? ওই যে। আচ্ছা, এডে অনরা যে রোহিঙ্গা আছন, রোহিঙ্গার মধ্যে হউয়া জাতি আছে? আর রোহিঙ্গা জাতি তো বেশি আছে যে মুসলমান। এক জাত আছে দে রোহিঙ্গা জাতি, এক জাতিরই। আর ইন্দু মগ মুসলমান গিয়া ইন। মগ, কুই, খাম্মা, মুরু। এডে কেন করে আন আছে, উপায় বারা। আঁর ভাই গুলি মারি দে যে। আঁর ভাই গো তো শহীদ অই গিয়ে, মরি গিয়ে যে। গুলি মারি দে। গুলি হনে মাইজ্জে দে? মিলিটারি দে। কিল্লাই মাইজ্জে দে? মানে আঁরা আইতারা গিয়া করতে, গিয়া হাঁটতে গিয়ে হয়ে রে যে। আচ্ছা। অয় যে। মাইয়াফুয়া অক্কলরে কিরম গরের তারা? মাইয়াফুয়া অক্কলরে মানি লই যাইয়েরে, এইল্লা ঘরর ভুতর গলা জুলুমি গইল্লে গরের যে ফুরা দি ফেলে, ফুরা দি ফেলে যে। অইন্দে লঞ্চ মারিয়েরে যে গুলিওয়া। লঞ্চ মারি ফুরা দি ফেলে যে। 1971 সালর সময় হডে আছিলেন? এডে আছিলাম দে, বর্মাত আছিলাম দে। বর্মাত আছিলেন দে। বাংলাদেশর যুদ্ধ বাইজ্জে দে। হয়তো। যে বর্মার মাঝে বড় গিয়া, সংবাদ গিয়া, বুসিদং হইলে এহারি। এই তো, 1971 সালর যুদ্ধর সময় তো এডে আছিলেন? আচ্ছা, আছিলাম। ইক্কা তো হনো বাঙালি এডে গেল নে? না, না যা। ন যায়। আচ্ছা, ঠিক আছে। হত্তু আইস্যন বা? 5 দিন। 5 দিন? অনর নাম কি? আঁর নাম বিষ্ণু। এডে হত্তুন আইস্যো, হডে থাইকতেন, বর্মাত হডে থাইকতেন? বর্মাত আঁরা ফুলদোয়ারা, নোয়াপাড়া। এডে হাল্লই আইস্যন? এডে ইয়ার নাতি লই আইস্যি দে, আর তো কেউ নাই। ও নাতি, বইয়ন, এক্কান ইন্দে বইয়ন। এডে হারে লই আইস্যন? নাতিরে লইয়েরে? নাতিরে লই। ওয়া, আইস্যো তো হদিন অর? আজিয়া 7 দিন। তোর মা বাপ হডে? আঁর মা বাপ আছে, আছে দিয়া। সামনে যাদ্দে। সামনে যাদ্দে না? তো এডে হনো মিক্কা ন উডো? হনো মিক্কা উঠতে ন ফাই, টিয়া ন থাই দে। এডে কিল্লাই আইগিয়ো দে? এডে আঁরা ফুরি ফেলাইয়ে ঘর দুয়ার তারে। মারে, হাডে, ছিঁড়ে, তা লাগিলাম। তোরা হ ভাই বইন? আঁরা ভাই ছজন, বইন ফাঁচজন। ভাই ছজন, বইন ফাঁচজন। তার মানে তোর বাফত্তুন 11 জন ফোয়াছা? 11, এতারা গুরা গুরা বাপ মা তারা 12 জন, 13 জন আছে বাপ মা তো। তোর মা বাপ মিলে তোরা 13 জন, অর্থাৎ তোর ভাই বইন 11 জন। হ্যাঁ। হ্যালো? ফুটেজর মধ্যে গ্যাদারিং দেখাইবান, বেশি মানুষ দেখাইবান। এই! কি বানাইতে? আঁর নাম সুলতান মিয়া। সুলতান মিয়া, হত্তে আইস্যন এডে? আমি গত হালি আইস্যি দে। এডে কিল্লাই আইস্যন দে? এডে আঁরার দাসে মগে, মিলিটারি অদ্দে মগে দাসে আঁরার ঘর বাড়ি ফুরা দি ফেলাইয়ে। তে আঁরার দাসে বউত মানুষ শহীদ গরি ফেলাইয়ে, মারি ফেলাইয়ে, গুলি গরি গরি বেশি মানুষ মারি ফেলাইয়ে দাসে। তইলে আঁরা ইন সই ন ফারি আইতে আইতে দরিয়ার হাঁসাত আইস্যি, দরিয়ার হাঁসাত আইয়েরে আঁরারে বেশি গুলি গইজ্জে। তইলে আঁরার ফারার মাঝে, আঁরার ঘরর ঢাকর আইল্লা হাঁসার মাঝে দাসে চাইরজন, মানে আঁর চিন ফরিচয়র ভুতরত্তুন চাইরগো মানুষ শহীদ অইয়ে। উগ্গো গুরা ফোয়া উগ্গো দাসে আতমা গুলি হাইয়ে, গুলি গইজ্জে দে এডে। আর উগ্গো দাসে, আর উগ্গো এডে হাইয়ে, মাথাত মাঝে। তইলে ফঁতত মাঝে শহীদ অই গিয়ে, ইতারা মা ফোয়াইন হঁক্কে গিয়ে, হঁক্কে গিয়ে, আইজো তোয়াইও ন ফাইর। তে আঁরা দাসে মানে বর্মার মগে দাসে জ্বালানি সই ন ফারি, আঁরা দাসে ফরান হারাইবল্লা হইয়েরে বাংলাদেশর মা ফারাই গিয়ে দে। অনরা ভাই বোন? আঁরা ভাই বোন 12 জন আছি যে। 12 জন, মানে অনর বাবত্তুন 12 জন ফোয়াছা? ফোয়াছা 12, ফোয়াছা 10 জন যে, আর বইন্যামাই তইন্যামাই ইয়া হদুন আছে, বেগ্গুনে 12 জন যে আঁরা। অনরা ভাই বোন হজন? আঁরা ভাই বোন আষ্ট জন যে। ভাই বোন আষ্ট জন। অয় যে। তো অনর বাফে বিয়া হউয়া গইজ্জে? আঁর বাফে বিয়া উগ্গুয়া গইজ্জে দে। উগ্গুয়া গইজ্জে। জি। মানে উগ্গুয়া গরি অনর বাফত্তুন মোটামুটি আষ্ট জন ফোয়া। আষ্ট জন ফোয়া আছে। অনরা ভাই বোন বেক্কুন কেডে আইগন না? বেক্কুন আগে গিয়ে। বেক্কুন আগে। বেক্কুন আগে গিয়ে। অনর বাফ হডে? আঁর বাফ আছে, আঁর বাফ বাসা মারিবার লাগি গিয়ে দে। বাসা ফাইবার লাগি গিয়ে দে। এডে কি বাসা কেরিমা ভাড়া ফাআ যার ইয়া? ভাড়া নে কি আইজো হই ন ফারি দে, মানে ইক্কা যাইয়েরে রাস্তার হাঁসার মাঝে ললসে, মানে তকি তইবল্লা বুলি হইয়েরে দোয়া হানা টানা হনো। এডে ফারাইতে হ টিয়া লাগে? এডে ফারাইতে আঁরাত্তুন আছে একজনত্তুন 10,000 টিঁয়ার ধরি লইয়ে দে একজন। একজনত্তুন 10,000 টিঁয়া? 10,000 টিঁয়ার ধরি লইয়ে দে। বর্মা টিঁয়া দে। আর কে টিঁয়া দি ন ফারে তা গিয়ে দে আছে দে। আর এহন মগে দে আছে, বেশা বেশি মানুষ দে আছে, এডে হাডি হাডি ফেলাইয়ে দে আছে, গুলি গইজ্জে দে আছে, বেশি মানুষ দে আছে। ইতারা এহন ইয়া এহন ফিছত্তুন মানুষ আইদ্দে, মানুষ উনে দে আছে, মানুষ উনরে দে আছে, উড়ি উড়ি আইয়ের এন্ডিল্লা হবর আছে। অং সান সুচি ইবা হন? অং সান সুচি ইবা বর্মার রাজা দে। ইবা কিয়েরে দে? ইবা বর্মার দে আছে, ইবা এডে বাংলা হতার মা কেউ ন বোঝে, আর অং সান সুচি হইলে মানে বর্মার মাঝে দে আছে, ইবার হাতত হুকুমত এন হুনি দে দে। রাজার নাম দে আছে উটিন। হুকুমত তো অনরারে কিছু ন গরের? আঁরারে হুকুমতে জ্বালাত দেরি দে, ঘর বাড়ি ফুরা দি ফেলার, বাইজ্জার, মারের, ধরের, ইল্লা গরি দেরি দে। অনরা কি চন এডে, অনরা কি চন? আর আঁরা দে আছে, আঁরার দেশান, আঁরা রোহিঙ্গা হইয়েরে, আঁরার দে আছে, বাপদাদার দিন্না রোহিঙ্গা আছে হইয়েরে দেশান আছে যে আঁরার দেশান আঁরা চাইলে ফাইলে ধরো। এডে জমি জিরাত আছে না অনরার? আছে যে। আচ্ছা, আঁত্তু 10 কানি জমিন আছে যে। এডে 10 কানি জমিন ফেলাই দাই দুরি এডে কিন্তু। 10 কানি জমিন আছে, গরু, ছল, বেগ্গিন কুলাহালে সাফ গরি ফেলাইয়েরে দে আছে, দাই দুরি ফরান বাঁচাইবল্লা হেডে আইগি দে। ও মুরব্বি, অনর লয় এক্কানা হতা হই।